Chụp sân Lên đây cùng chào chúng xâm Sao bỏ sân bà thế Chụp rạp thả cùng tam chúng Hát ấy có ồn Là ngôn nọt thả Mình hiên rạp thả Thả bình sẵn lãnh bàm đi Ta là chụp rạp chồng mình Bà chụp như vậy tư Viên là khai chỉ cắp sắp sai bó đầm miệng bằng phơ Chẳng Ôn anh dây tam thì đi bàn อัตราบุพเพปาระธานมีการลางเจริญรอชนำเฟื่ออ้อยประกอบทิศสวมระบบมนุษย์มีการจกซอยมีแต่ระบบพญานิติดาจุมการทิศสวมบานระบบพญานุคือเฮมุฮิมไซเก้บ้านจอบจันมาธาเจียหาสกปริบเล็กมุ้ยระยะเปียปรามชามจบเขี่ยว้าวมิงบองประธานประสนเจริญยามหาสกปริบนี่เวียนหนึ่งบ้านในเจียเตียนนักคลายจิกับซับไซปอนเมียมาเพลให้ถ้ามาโป้ได้อัตราประกอบทิศสวมระบบเนี้ยคืออัตโตมีเฮมุฮิมคืออัตโตมีเฮมุฮิมแต่มิงบองก่อนเจมเบนท้าอ้นปรับข่ายชมเจดังไเนื้อเมียนจำนองจนโอจัดกรุบเปรี้ยวเลี้ยกรุบตีกันแรงจองบานผิวสะอาดได้มันใจปลายปลุ้นจองมีนเกยชมัวได้มันใจพลาปะโดคือเนื้อตีนี่ชุดไทยรักษาสบายอาตูมีเดอะเฟมผิวสะอาดแต่งแต่จับรามชิมัวนังมูลฐานกระดูดอรังมอมกราปีปฏิกิริเดอะเฟมตัวตู้มันกาสลายกอมโตรตัวเตี้ยงปีพดโลกเมียนไฮพอได้มนุษย์ชีชันสลายเป็นเช็ดชิมัวนังเดอะเฟมปีสไปร์บอลเนี้ยชิมวยน้ำปัจจัยเวชีได้เมงเกจมัวอริยะเปดอบชนำหนึ่งสาธิตไม่ได้บานมังการล้างอย่างอ้อจ่าเกจมัวมันแปรปรวนสำหรับมันพลาปโดชุดไทยรสาสบายอาตูมิเดอะเฟมตอนนี้จังดังปีประวัติในปีกลางกำนันอาตูมิเฮโมฮิเมนเตคิมนังปรับเนี้ยปีฟอร์มีลำอัดโดยต่อเติมอาตูมิเฮโมฮิมบานการในวิชีสถานสราจิวธรรมปูอาตูมิโกเรดังไม่มังการเปิดพอลนี้ตระจำนายคลายสราจิวออกปรำปอนเยือนบอลได้ครั้งนู้นมีเนสราจิวชีวิตปัจจัยวิชีบ้านโจรมผ่องได้แอนเจลิกาชอนกงนังไวเพอนี้หรือลูกเชียร์ออสซ์โกเรตระจำนายไปปรำใบชั้นดังใบสบายโรคสมามาตรอลอบมพอดในขนมสาธิตซ้อมแต่งใบนี้ในชั้นปีปอนประมวยที่บมพอดเวทระบาลตัวสกอทาจีวัฒน์เทียดามเล็กมวยได้อาช่วยบังการประสบพิบมงีประปอนพิบซ้ำระบมนุษย์ต้องมีเฮโมฮิมคือจีบระดับพลอาหารสกปรกแต่บางสารเจืออริยะเปลวเวงหนึ่งมีรูจิตชงันแต่อาจจะตัวเตียนบางอย่างงี้สู้จำพวกมนุษย์กรุบกรูดับบงหลายมนุษย์เพื่อจามบีบบักนองการสไฟระดับพลเฮโมฮิมในปีนู้กรมหุ่นยื่นบางจับดับดัดลุดดับไหลดับบงนองดับไหลกรมประมวลบนสำหรับแซมสกันจอม
ហើយបន្ទាប់ពីទទួលបានប្រាក់ចំណេញក្រុមហ៊ុនយើងបានចាប់ផ្ដើមបង្កើនចំនួនកញ្ចប់ឲ្យច្រើនឡើងពី48កញ្ចប់ទៅ54កញ្ចប់ឥឡូវនេះគឺ60កញ្ចប់ក្នុងមួយឈុតលើកពីនេះតម្លៃបានធ្លាក់ចុះទៅដល់ 1% នៃតម្លៃដើមផងដែរនេះជាមូលហេតុធ្វើឲ្យអ្នកប្រើប្រាស់ជាច្រើននិយមប្រើប្រាស់ជាមួយ Atomy Hair Mohim ហើយឥឡូវនេះវាក៏បានក្លាយជាផលិតផលល្បីឈ្មោះផងដែរស្តង់ដារផលិតអាហារមុខងារសុខភាពដែលល្អឥតខ្ចោះសម្រាប់តែប្រព័ន្ធភាពស៊ាំ Atomy Hair Mohim ស្ដេចនៃមើមរុក្ខជាតិជាកំណប់នៃអាស៊ីបង្កើនសមត្ថភាពរបស់ប្រព័ន្ធភាពស៊ាំជួយបំបាត់ភាពអស់កម្លាំងសម្រួលដល់ចរន្តឈាមជំនួយដល់ការចងចាំប្រឆាំងនឹងអុកស៊ីតកម្មទាំងនេះជាប្រសិទ្ធភាពដែលជនសិនក្រហមផ្ដល់ឲ្យសារពាង្គកាយមនុស្សអាកាសធាតុប្រទេសកូរ៉េគឺសមស្របក្នុងការធ្វើឲ្យជនសិនក្រហមលូតលាស់បានល្អបំផុតបច្ចេកវិទ្យាមានការទទួលស្គាល់ដោយគ្មានបញ្ចូលសារធាតុដទៃជនសិនក្រហមសុទ្ធ 100% ជនសិនក្រហមអាតូមីសំចេញពីធម្មជាតិស្រស់8ប្រភេទជាមួយទឹកដែលចម្រាញ់ចេញពីផ្លែប៉ោមនិងប្រេងដែលចម្រាញ់ចេញពីក្រូចខ្វិចធ្វើឲ្យស្បែកភ្លឺរលោងមានសំណើមគ្មានសភាពស្អិតមានក្លិនប្រហើរស្រស់ស្រាយទាំងអ្នកប្រើទាំងអ្នកនៅក្បែរលេលាបខ្លួនអាតូមីភាពក្មេងនិងស្រស់ស្អាតជាបំណងប្រាថ្នាដែលគ្មានព្រំដែនដើម្បីបំពេញក្តីប្រាថ្នារបស់អ្នកបានធ្វើឲ្យបច្ចេកវិទ្យាមានការអភិវឌ្ឍការបន្ថែមនៅបច្ចេកវិទ្យាថ្មីថ្មីចំនួន2ទៅលើបច្ចេកវិទ្យាថែរក្សាស្បែកទាំង4ដែលជាការស្រាវជ្រាវរាប់ឆ្នាំដើម្បីបង្កើតបានជាបច្ចេកវិទ្យាអាប់សូលូតពិសេសមួយការរកឃើញអាចកំបាំងនៃសារធាតុសំខាន់ដែលជួយដល់ស្បែកពីធម្មជាតិ Cell Active Code នឹងបញ្ឈប់ការវិវត្តនៃស្បែក Cell Active Code ត្រូវបានបញ្ជូនទៅដល់ទីតាំងដ៏ត្រឹមត្រូវជាបច្ចេកវិទ្យាបញ្ជូនស្វ័យប្រវត្តិ Cell Active Technology បច្ចេកវិទ្យាចុងក្រោយបង្អស់ក្នុងការបញ្ចូលសារធាតុបំប៉នដ៏ល្អលើសពី Anti-Aging គឺជាវិជាសាស្បែក De-Aging ក្តីស្រមៃដ៏អស្ចារ្យដែលលោកអ្នកតែងតែប្រាថ្នាវាកំពុងតែស្ថិតនៅចំពោះមុខអ្នកហើយនេះជាពេលដែលអ្នកចាប់យកវាបច្ចេកវិទ្យារបស់យើងមានការរីកចម្រើនជាងការគិតរបស់អ្នកភាពក្មេងនិងស្រស់ស្អាតនឹងទទួលបានតាមរយៈភាពរីកចម្រើននេះទឹកជូតមុខAtomy Absolute Cell Active អំពូល Atomy Absolute Cell Active Serum Atomy Absolute Cell Active ហើយលាបមុខ Atomy Absolute Cell Active ក្រែមជំនួយរង្វង់ភ្នែក Atomy Absolute Cell Active ក្រែមបំប៉ន Atomy Absolute Cell Activeសមិទ្ធផលនៃវិទ្យាសាស្ត្រស្បែកក្នុងសតវត្សទី21 Cell Active Code នឹងបញ្ឈប់ការវិវត្តនៃស្បែកជ
ชุดไทยรักษาสบายอัตโนมีอัพสูลูตเซลแอคทีฟคัมโบเดีย의한작은마을을찾아갔습니다오늘은이마을에서이동진료서비스의순회검진이있는날인데요지난2021년3월애터미가기증한이동진료버스애터미는캄보디아의의료인프라개선을위해향후10년간매년5억원씩총50억원의운영비지원협약도함께체결했습니다캄보디아의의료인프라는매우열악합니다특히소득수준이낮은캄보디아서민층은제대로된치료한번받기가쉽지않은데요애터미이동진료버스는안과검진버스한대와종합검진버스한대의사및간호사26명의이동진료팀으로구성되어캄보디아전역순회검진을통해질병예방교육및일반진료자궁경부암검진안질환검진등을시행하고있습니다มิ้นชื่ออะไรมิ้น마을주민들은물론이웃마을에서까지이동진료버스가왔다는소식을듣고많은사람이모여들었습니다그때현장으로천천히들어서는자동차한대애터미박한길회장님이현장을방문했습니다2016년애터미가캄보디아시장에진출하면서현지에서다양한사회공헌활동을펼쳐온회장님특히이곳의어려운의료현실을목격한후부터는캄보디아의료시스템발전에집중하고있는데요오늘도도착하자마자진료소곳곳을직접둘러보며이동진료버스의운영상황을꼼꼼하게살펴보십니다 AI 진단시스템이들어가있어요이 AI 가이사람이어디가이상이있을것같다라고어느정도가이드라인을잡아주는거죠이캄보디아에는아직없어요이껌뽕수프군에8개군이있는데군병원에엑스레이가없어요그런데이제우리는엑스레이초음파심전도를갖고와서진료를보는거죠 최상위급그런그렇죠도립병원보다조금더장비가좋은것도좀있습니다다행입니다네지금환자분들이부담하는치료비에이런어느정도없습니다무료입니다우리가다른이동진료팀하고좀다른게뭐냐면다른데는좀이종이차트로써서한번진료보고나면끝인데저희는다전자차트를씁니다그래서모든환자에대한데이터가다있고누적이되는거죠체계적이고선진화된의료시스템을구축해경제적으로어려운캄보디아국민들이제대로된의료지원을받을수있도록많은노력을기울이고있습니다제일지금결핍된게어떤가요이걸해나가는데있어서네뭐가아쉽다혈액검사를하잖아요、네、한사람하는데15분이걸려요지금장비가두대가있거든요그러면한시간에6명뿐이못하는거예요그장비는얼마정도그게한대지금한5000불정도5000불네그럼삽시다정말요 별도로지원을할테니까네아유감사합니다、네、그럼뭐만불이면은두대산다는얘기잖아요、네、진료현장의상황을살피던중선뜻추가지원을약속하는박한길회장님더많은사람이의료혜택을받길바라는따뜻한마음이느껴지는데요그리스도의사랑이닿을수있길간절히바라는애터미모두의마음이기도합니다베풀러가는게아니고섬기러가는거다라고이야기를하고있습니다왜냐하면나눠주는건우리뿐만아니라아무나할수있는게베푸는거고섬기는거는정말로예수님의사랑을갖고여기있는분들을섬겨야된다라는걸일본으로강조하고그렇게하고있습니다그리스도의사랑을싣고캄보디아전역을누비는이동진료버스하나님의뜻을전하는섬김의여정은계속됩니다
ូមស្វាគមន៍មកកាន់កម្មវិធីអរុនសុស្ដីអាតូមីកម្ពុជានេះខ្ញុំ Diamond Master Senet សូមលំអរកាយគោរពជំរាបសួរដល់វត្តមានរបស់អស់លោកលោកស្រីនាងកញ្ញាដែលបានចូលរួមទស្សនាកម្មវិធីអរុនសុស្ដីអាតូមីកម្ពុជាតែអស់លោកលោកស្រីនាងកញ្ញាសុខសប្បាយដែរឬទេចា៎នេះខ្ញុំសង្ឃឹមថាសុខសប្បាយទាំងអស់គ្នាផងដែរហើយកុំភ្លេចថែទាំនៅសុខភាពជាមួយនឹងអាហារសុខភាពរបស់ក្រុមហ៊ុនរបស់យើងដើម្បីឲ្យសុខភាពរបស់អស់លោកលោកស្រីនាងកញ្ញាសុខភាពល្អផងដែរចា៎នេះខ្ញុំពិតជាមានសេចក្តីសោមនស្សរីករាយយ៉ាងខ្លាំងដែលបានវិលមកជួបអស់លោកលោកស្រីនាងកញ្ញាសាជាថ្មីម្ដងទៀតចា៎ដូចអស់លោកលោកស្រីនាងកញ្ញាជ្រាបសរុបហើយថាអាតូមីគឺមានកម្មវិធីជាច្រើនដើម្បីឲ្យអស់លោកស្រីនាងកញ្ញាទទួលបានចំណេះដឹងថ្មីថ្មីក៏ដូចជាតិចនិចក្នុងការយកទៅដឹកនាំក្រុមទទួលបានភាពជោគជ័យផងដែរដូច្នេះអស់លោកលោកស្រីនាងកញ្ញាអាចចូលរួមទៅសិក្សាបន្ថែមទៀតតាមរយៈ Channel ជាផ្លូវការរបស់ក្រុមហ៊ុនអាតូមី YouTube Page ជាផ្លូវការរបស់ក្រុមហ៊ុនអាតូមីនិង Facebook Page ជាផ្លូវការរបស់ក្រុមហ៊ុនអាតូមីផងដែរជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីនេះខ្ញុំក៏សូមគោរពអញ្ជើញអស់លោកលោកស្រីនាងកញ្ញាចូលរួមសូត្រពាក្យស្លោកជាមួយនឹងខ្ញុំទាំងអស់គ្នាផងដែរតែត្រៀមខ្លួនហើយឬនៅចាសូមប្រុងប្រៀបសូត្រពាក្យស្លោកអឺចាប់ផ្ដើមគោរពមនុស្សធម៌កែច្នៃគំនិតត្រូវឲ្យមានជំនឿដាក់ខ្លួនឲ្យទៀបស៊ូស៊ូស៊ូក្នុងខណៈពេលនេះនេះខ្ញុំសូមជម្រាបមេត្តាកម្មវិធីសង្ខេបនៅព្រឹកនេះផងដែរកម្មវិធីទី1ទស្សនាវីដេអូណែនាំអំពីក្រុមហ៊ុនអាតូមីកម្មវិធីទី2កម្មវិធីបទសម្ភាសរបស់សមាជិកអាតូមីកម្ពុជាកម្មវិធីទី3វីដេអូថ្នាក់បណ្ដុះបណ្ដាលរបស់ Imperial Master កម្មវិធីទី4វីដេអូគំនិតគួរពិចារណាកម្មវិធីទី5កម្មវិធីជម្រាបព័ត៌មានថ្មីរបស់អាតូមីកម្ពុជានិងជាចុងបញ្ចប់សូត្រពាក្យស្លោកនិងបញ្ចប់កម្មវិធីដើម្បីកុំឲ្យខាតពេលវេលាយូរនេះខ្ញុំក៏សូមគោរពអញ្ជើញអស់លោកលោកស្រីនាងកញ្ញាចូលរួមតាមដានទស្សនាវីដេអូណែនាំអំពីក្រុមហ៊ុនដូចតទៅក្រុមហ៊ុនដែលបង្កើតគោលការណ៍ចម្បងនិងគោរពជាប្រចាំក្រុមហ៊ុនដែលបោះជំហានចូលពិភពលោកជាមួយនឹងគោលការណ៍ដ៏ត្រឹមត្រូវក្រុមហ៊ុនដែលលូតលាស់រួមគ្នាជាមួយអតិថិជននិងចែករំលែកមិនសំចៃយើងជាក្រុមហ៊ុនអាតូមីអាតូមីបានបង្កើតឡើងក្នុងឆ្នាំ2009ហើយទទួលបានការរីកចម្រើនជាប្រចាំក្នុងឆ្នាំ2021ចំនួនទូទាំងសកលលោកបានកើនដល់22,000លានវ៉ុនរីឯចំនួនសមាជិកកើនដល់16លាននាក់អាតូមីនៅតែបន្តការឈ្មោះទៅកាន់គោលដៅទី1គឺភាពជោគជ័យរបស់អតិថិជនហើយការប្រឹងប្រែងនេះនៅតែបន្តការខិតខំប្រឹងប្រែងផងដែរមូលដ្ឋានគ្រឹះនៃប្រសិទ្ធភាពក្នុងការចែកចាយទំនិញរបស់អាតូមីគឺគ្រប់គ្រងទំនិញដែលមានគុណភាពខ្ពស់និងតម្លៃសមរម្យផលិតផលដែលមានគុណភាពល្អផ្ដាច់និងតម្លៃល្អផ្ដាច់របស់អាតូមីមានដូចជាអាហារសុខភាពគ្រឿងសម្អាងទំនិញប្រើប្រាស់ប្រចាំថ្ងៃគ្រឿងឧបភោគសម្លៀកបំពាក់និងគ្រឿងអេឡិចត្រូនិកឡាហេមូហ៊ីមជាទំនិញដែលទទួលបានការលក់ចេញខ្ទង់17,000លានវ៉ុនហើយថែមទាំងជាប់ចំណាត់ថ្នាក់លេខ1ក្នុងរយៈពេល7ឆ្នាំជាប់គ្នាជាផលិតផលមួយដែលទទួលបានវិញ្ញាបនបត្រអន្តរជាតិក្នុង21ប្រទេសហើយកំពុងសរសេរប្រវត្តិសាស្ត្រដែលមិនអាចប្រៀបផ្ទឹមបាននៃអាហារសុខភាពឈុតថែរក្សាស្បែក Absolute Cell Active ទទួលបានការលក់ចេញក្នុងទំហំទឹកប្រាក់100លានដុល្លារជារៀងរាល់ឆ្នាំក្រោយពីការដាក់លក់មិនត្រឹមតែប៉ុណ្ណោះឈុតថែរក្សាស្បែក Absolute Cell Active ត្រូវបានទទួលស្គាល់សម្រាប់បច្ចេកវិទ្យាទំនើបរបស់ខ្លួនដោយទទួលបានពានរង្វាន់ស្ដេចសេជុងពីការិយាល័យកម្មសិទ្ធិបញ្ញារបស់ប្រទេសកូរ៉េជាលើកដំបូងនៅក្នុងឧស្សាហកម្មគ្រឿងសម្អាងក្នុងឆ្នាំ2021ឈុតថែរក្សាស្បែក The Fem ត្រូវបានអភិវឌ្ឍបច្ចេកវិទ្យាបន្ថែមនិងសារធាតុបំប៉នថ្មីក៏ជាផលិតផលគ្រឿងសម្អាងមួយដ៏ល្បីរបស់អាតូមីដែលកំពុងទទួលបានការគាំទ្រពីសំណាក់អតិថិជនអាតូមីបានគោរពលើគោលការណ៍គ្រប់គ្រងដោយផ្ដោតលើអតិថិជនកិច្ចខិតខំប្រឹងប្រែងនេះបានធ្វើឲ្យអាតូមីទទួលបានវិញ្ញាបនបត្រលើយុទ្ធសាស្ត្រគ្រប់គ្រងដោយផ្ដោតលើអតិថិជនក្នុងរយៈពេល2ឆ្នាំជាប់គ្នាអ
สาขาอันตรายเตรียมบันจับดามพิษสหรัฐอเมริกาชั้นปีปอนด์ดอกไฮอาซีอเมริกันทบงโอเซียนีนังอรบพองได้อาโตมีบาดบังคับสาขาในกาประเทศจำนวนมาภายปีสาขาหนึ่งมีสมาชิกตู้เตียงสกอโลกจำนวนดับประมวยเลี่ยนเนี่ยในชั้นปีปอมมาภายมวยยังบ้านบังคับสาขาในโนเวสีหลงตุรกีจักรภพอังเลกาซัคสถานหนึ่งเกียร์ซีซีสถานถ้ายังกำปองแต่เรียบจอมบักสาขาจำนวนมาภายเซนเตียนครองระยะเปลี่ยนปรามชั้นขังหมกบนท้ายปีนี้เนื้อมีการเชื่อเรียกผลิตภัณฑ์ได้มีคุณภาพหล่อประดับนั่งลำลายหล่อประดับในขนมสกอโลกดังใบโยต่อใจใจที่ลักษณะอันตรชิตได้หายผ่าน global sourcing global sell คือยุทธศาสตร์ GSGS สมาชิกอย่างอ๋ออาจจะตัวบานโชคใจครบครบเนียดอยมันไอเลือสมัติเพียบตัวคลุนลอยนี่โดยสาแต่กรมพนาโตมียืงมีประปอนโชคใจรู้จิสไรเตียงออนไลน์หนึ่งออฟไลน์กรมหนมีบันไดซับไซด์แบบทุรตัวพร้อมเตียงมีสคาสลาได้อาจบ่งเรียนหนึ่งซับไซด์อัมพีจักรโควิไซต์แต่การสมาชิกตู่ยังไปพบโลกผ่องได้จีกาบสาพจบนิโรเวียงอาชีพกรรมหนึ่งวัฒนธรรมคำสารคืออินเตอร์เทนเมนต์หนึ่งเมดีอาตมีบานบังห้างเซวากรรมจิตรันได้บังห้างปิจักเข้าบิไซในประปวนโชคเชจีอันตรจีนอาโตมีก็ตั้งแต่ปอนในพระกำเจยโดยขมิ้นกาประสำหรับกลุ่มคนได้จิตใดกูสหกาโดยมั่นสำใจขนมโก้ดาวิจำรานร่วมเคลียร์ท้ายก็มีประปอนตู้ตัวสำหรับกลุ่มคนผลิตเครื่องยาเป็นมวยซาปดาบัดก็ปีตะตุบ้านตำแหน่งการใช้ลำเลยคือจีกระตับกันระบอกกลุ่มคนดับใบช่วยดอยสังคมกรมหุ่นหนึ่งปกหลักพร้อมเตียงกรมหุ่นจีไดกูตายแต่โจรวมโครงการใช้ดำเนินชีวิตสำหรับประเทศได้เติร์กกาจำนวยนิยุสาคาระบายืนในประเทศนู้ตายแต่ดอจำนวยเติร์กครบที่กันหลายได้เติร์กกาจำนวยผ่องได้กรมหุ่นได้กรมเหลืองโกกาจำบองนั่งบังการจีวปทวนใช้จ่ายทำไมกรมหุ่นได้ตัวตัวบานตำลงจัดหนึ่งก้าควบคุมจีอันตรายจีดหายป้อจำเห็นโจปีพบโลกกรมหุ่นได้จ้องอ้อยอัตจิจนตัวตัวบานเพียบจุกใจขนงชีวิตกรมหุ่นได้กรบเลิกโกกามุสทอยืมคือกรมหุ่นอาโตมีចា៎នេះខ្ញុំសូមអរគុណទៅដល់ខ្សែវីដេអូដែលណែនាំអំពីក្រុមហ៊ុន Atomy បានយ៉ាងក្បោះក្បាយផងដែរជាបន្តទៅទៀតនេះនាងខ្ញុំក៏សូមគោរពអញ្ជើញអស់លោកលោកស្រីនាងកញ្ញាចូលរួមទស្សនាខ្សែវីដេអូមួយទៀតដែលជាខ្សែវីដេអូបទសម្ភាសន៍របស់សមាជិក Atomy កម្ពុជាសូមគោរពជំរាបសួរទៅដល់ពុកម៉ែបងប្អូនក្រុមគ្រួសារអាតូមីទាំងអស់ដែលកំពុងតែតាមដានការផ្សាយរបស់ក្រុមហ៊ុនអាតូមីក្នុងកម្មវិធី Good Morning Atomy ផងដែរបាទថ្ងៃនេះផងដែរសាជាថ្មីម្ដងទៀតខ្ញុំបាទគឹមហៀងបាននាំអារម្មណ៍លោកលោកស្រីអ្នកនាងកញ្ញាទាំងអស់នាំមកជួបជាមួយនឹងឧបករណ៍ជោគជ័យមួយរូបទៀតដែលគាត់អាចទទួលបាននូវភាពជោគជ័យតាមរយៈអាតូមីផងដែរចង់ដឹងថាតើគាត់មានប្រវត្តិយ៉ាងណាហើយភាពជោគជ័យរបស់គាត់នឹងមានទំហំប៉ុណ្ណាសូមកុំអាផ្ដោប៉ុស្តិ៍ទៅណាបាទសូមកុំអាបិទទូរស័ព្ទណាសូមតាមដានជាមួយខ្ញុំតាំងពីដើមរហូតដល់ចប់ទាំងអស់គ្នាបាទបាទបើសិនជាត្រៀមរួចហើយសូមកុំភ្លេចអ្នកទាំងអស់គ្នាគឺមុននឹងទស្សនាវីដេអូមួយនេះសូមត្រៀមបិទនឹងសៀវភៅដើម្បីកត់ចំណាំនៅចំណុចពិសេសៗដែលអជាអត្តកម្បាំងរបស់អ្នកជោគជ័យរបស់យើងបាទអរគុណច្រើនអញ្ចឹងដើម្បីកុំឲ្យខាតពេលយើងទៅជួបជាមួយគាត់ទាំងអស់គ្នាបាទ
ជម្រាបសួរបងស្រីចាជម្រាបសួរអូនបាទអរគុណច្រើនបងសម្រាប់ការចំណាយពេលវេលានៅក្នុងកម្មវិធី Good Morning Atomy របស់ខ្ញុំបាទនៅថ្ងៃនេះផងដែរបាទហើយតើបងស្រីសុខសប្បាយជាទេបាទចាសុខសប្បាយខ្លាំងខ្លាំងអូគាត់តែឃើញមុខគាត់ដឹងថាសុខសប្បាយខ្លាំងដែរបងប៉ុន្តែឃើញបងស្រីដូចជារៀងស្រកគីឡូជាងមុនបន្តិចបងណែចាដោយសារតែការគ្រប់គ្រងអាហារព្រមទាំងប្រើអាហារសុខភាព Atomy ចាអញ្ចឹងធ្វើឲ្យនាងខ្ញុំស្រកទៅដល់10គីឡូបាទអូអញ្ចឹងមិនឃើញស្អាតជាងមុនបងចាបងប្រុសអត់ថាអីដល់ពេលស្អាតជាងមុនខ្លាំងនិយាយទៅបងប្រុសគាត់គ្រួសាររបស់ខ្ញុំហ្នឹងគឺគាត់គ្រប់គ្រងឲ្យចុះជាងនឹងទៀតគាត់ថាដើម្បីសុខភាពអញ្ចឹងអូនបន្តប្រើប្រាស់នៅអ្វីដែលល្អសម្រាប់ខ្លួនអូនទៅដើម្បីឲ្យសុខភាពយើងល្អអញ្ចឹងបងប្រុសនិយាយថាដើម្បីសុខភាពមិនមែនដើម្បីសម្រស់ទេណាចាដើម្បីសុខភាពប្រកាសជឿគាត់ដែរបងចាបងឯងជឿគាត់ដែរប្រហែលជាជឿអរគុណច្រើនសម្រាប់ការចូលរួមយ៉ាងស្រស់ស្រាយនៃព្រឹកនេះផងដែរបងអរគុណច្រើនបងអញ្ចឹងដើម្បីកុំឲ្យខាត់ពេលយូរចង់ដឹងថាតើបងមានប្រវត្តិក៏ដូចជាបងមាន background យ៉ាងណានោះចង់ឲ្យសមាជិករបស់យើងគាត់ដឹងផងដែរព្រោះថាសមាជិកមួយចំនួនអត់ទាន់ស្គាល់បងស្រីទេអញ្ចឹងសូមឲ្យបងស្រីជួយណែនាំខ្លួនតាមរយៈកាមេរ៉ារបស់យើងទាំងអស់គ្នាផងដែរចាជម្រាបសួរក្រុមគ្រួសារអាតូមីចាទូទាំងប្រទេសក៏ដូចជាទូទាំងពិភពលោកផងដែរចានេះខ្ញុំមានសេចក្តីសោមនស្សរីករាយមែនទែនដែលក្រុមហ៊ុនផ្ដល់ឱកាសឲ្យនាងខ្ញុំចូលរួមក្នុងកម្មវិធី Good Morning Atomy ចានាងខ្ញុំឈ្មោះផនសុគន្ធាចាមកពីខាងខេត្តកណ្ដាលហើយនាងខ្ញុំមុននឹងស្គាល់ Atomy គឺនាងខ្ញុំពេលនោះគឺនាងខ្ញុំជាបុគ្គលិកធនាគារចាដែលមានឈ្មោះល្បីនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាចានាងខ្ញុំស្គាល់ Atomy តាមរយៈអ្នកណែនាំម្នាក់ដែលជាលោកឪពុករបស់នាងខ្ញុំគាត់បង្ហើប Atomy ចាប៉ុន្តែនាងខ្ញុំអត់ដឹងថា Atomy នឹងជាស្អីទេចាក្រោយមកមាន sponsor ចំនួន2រូបថែមទៀតគាត់តែងតែបញ្ចុះបញ្ចូលចាពីផលិតផល Atomy ក្នុងការណែនាំក៏ដូចជាណែនាំអំពីអាជីវកម្មដ៏អស្ចារ្យចាអញ្ចឹងនាងខ្ញុំមានអារម្មណ៍ថាចង់សាកល្បងបន្ថែមទៀតទៅលើអាជីវកម្មមួយដែលផ្ដោតទៅលើសេរីភាពហិរញ្ញវត្ថុនិងសេរីភាពពេលវេលាចាអ្វីដែលសំខាន់គឺផលិតផលដែលមានគុណភាពល្អហើយក្នុងតម្លៃមួយធូរថ្លៃបាទនៅពេលអំប្រុសណែនាំបងស្រីជាលើកដំបូងតើបងស្រីចាប់ផ្ដើមប្រើប្រាស់ផលិតផលភ្លាមៗឬក៏បងស្រីមានប្រតិកម្មយ៉ាងម៉េចដែរចំពោះការណែនាំរបស់អំប្រុសបាទប្រតិកម្មពីព្រោះដោយសារនិយាយទៅខ្ញុំអត់សូវជឿគាត់ទេគាត់ជាមនុស្សត្រង់ហើយងាយទទួលនឹងការបោកប្រាស់ជាច្រើនចាអញ្ចឹងខ្ញុំគិតថាគេបោកប៉ាទៀតហើយអញ្ចឹងខ្ញុំអត់សូវជឿទេស្លុតគាត់អីអញ្ចឹងណាចាដល់ពេលអញ្ចឹងទៅគាត់ក៏រៀងអត់សូវបខំយើងដែរតាក្រោយមកគឺ sponsor ម្នាក់ដែលគាត់ចូលរួមជាមួយនឹង Atomy ពេញម៉ោងរយៈពេលតិចខែប៉ុន្តែគាត់ទៅបានប្រាប់ចាប្រាប់ហើយថាចាចាឯងចូល Atomy ទៅល្អចាអ្នកខ្ញុំក៏មិនសូវជឿដែរប៉ុន្តែអ្វីដែលមានទំនុកចិត្តគឺប្អូនប្រុសម្នាក់ទៀតចាគឺគាត់មានការងារមួយនៅក្នុងសង្គមល្អហើយគាត់ជាមនុស្សម្នាក់ដែលចូលចិត្តសិក្សាស្រាវជ្រាវចាអញ្ចឹងទៅខ្ញុំមានភាពជឿជាក់ទៅលើគាត់ក៏សាកល្បងចោះឈ្មោះចាចោះឈ្មោះហ្នឹងគឺអត់មានចង់ចំណាប់អារម្មណ៍ចង់ធ្វើអាជីវកម្មទេគឺចង់ប្រើប្រាស់ផលិតផលមួយចំនួនដែលអ្នកខ្ញុំមានបញ្ហាសុខភាពនិងសម្រស់ចង់ប្រើទៅគេលោបាត់អីចឹងណាអត់មានចំណងថាចង់ធ្វើអាជីវកម្មទេបាទបើស្ដាប់មើលទៅគឺតាំងពីអ៊ំប្រុសបងស្រីហើយនឹងមានប្អូនប្រុសបងស្រីតើមានអ្នកណាទៀតនៅក្នុងគ្រួសាររបស់បងស្រីដែលកំពុងតែធ្វើចំណងតូមីរួមគ្នាទេបាទអឺមានទៀតចាប្អូនប្រុសរបស់ខ្ញុំដែលគាត់ធ្វើការនៅធនាគារគាត់ចាប់ផ្ដើមចាប់អារម្មណ៍ហើយប្អូនស្រីថ្លៃរបស់ខ្ញុំដែលធ្វើការធនាគារគាត់ចាប់ដើមធ្វើអាតូមីសឹងថា 100% ចាជាមួយនឹងគ្រួសាររបស់គាត់ផងដែរអូបាទបើសិនជាយើងនិយាយឲ្យពីរោះស្ដាប់ទៅថាយើងធ្វើជំងឺអាតូមីទាំងចង្កោមទាំងពូជគឺអត់ពីរោះស្ដាប់ទេបងចាអរគុណច្រើនបងសម្រាប់ការចូលរួមនៅថ្ងៃនេះផងដែរបាទអញ្ចឹងបងអូនចង់ថាវាមិនងាយទេនៅក្នុងការផ្លាស់ប្ដូរពីការធ្វើជាបុគ្គលិកនៅខាងធនាគារដ៏ធំមួយហើយធ្វើជាសមាជិកអាតូមីផងដែរប៉ុន្តែអ្វីដែលជាចំណុចតាក់ទាញបំផុតដែលធ្វើឲ្យបងស្រីសុខចិត្តគេហៅថាផ្ដោគេហៅថាពីបុគ្គលិករបស់ធនាគារដ៏ល្បីឈ្មោះមកធ្វើជាអ្នកជំនួយអាតូមីពេញលេញនេះបាទពីមុនមកដូចជាមិនសូវចាប់អារម្មណ៍ដោយសារតែយើងមានទូនីតិនៅនោះជាអនុប្រធានផ្នែកដែរអញ្ចឹងចំណូលរបស់យើងក៏មកពាន់ជាងដែរចាប៉ុន្តែពេលដែលនាងខ្ញុំមានការអូសទាញពី sponsor 2រូបចាពួកប៉ាគាត់អត់សូវនិយាយអីច្រើនទេព្រោះដោយសារតែយើងចេះតែថាឲ្យគាត់អញ្ចឹងណាចាអធិស្ឋានពីគាត់ដែរប៉ុន្តែឥឡូវគឺងប់ខ្លាំងជាងគាត់ទៀតហើយដល់ពេលអញ្ចឹងគាត់ចេះតែមួយថ្ងៃជាមួយថ្ងៃគាត់ចេះតែមកផ្ទះខ្ញុំប្រាប់ថាហ្នឹងល្អណា
ล้อจะเอ็งจ้องรอจะโนบัดท้ายมาเลยเตยโจรวมสิกาสลามมือขยมจ่าเป็นนั่งคือขยมควันตาซาละบ้องปราปราเนอประเภทผลิตภัณฑ์มวยจุ่มนุ้นปันใต้ทั้งไงมวยคือเนี่ยขยมตัวตัวบานการเชยปีกอดชิ้นยกงอเป็ดตรอมอัดบานก็มาตามกอดเตยจ่าคือโจรวมสิกาสลามวยทั้งไงระบบกรมหุ่นโตมีจ่าจังเป็นนุคือกรมหุ่นโตมีคือมีเอาไว้ได้ปิดเซไปเด็กหน้าดักน้องกัดเบอร์บัดประหารจ้ะคือกัดบันดอลอารามมวยพลายเหม็นเต้นชีวิตแท้คือแค่ถ้าโกได้ชีวิตจ้ะโกได้ชีวิตสไลพีบเปวิลี่เนี่ยสไลพีบเฮรันกับท็อปจ้ะจังเนี้ยขยงเบอร์กาโอเคจับปีจุ่มดุยกาบกเล็กจ้ะเราเราโคดอลปิดอนุปเทียนพนัยคือเนี้ยขยงอันได้มีโกได้ชีวิตเลยจ้ะขอนาธาเบอร์กาโอเคจังตื้อก็ได้สมัยบ่อยเยอะคือเป็นเลยกูมาดับเพียบยังจังเรียนในบ้านเฉินจ้ะยังจังรอกรมคนมวยได้หรอได้ประจำโน้ตชีประบิวัดได้ซ้ำรุ้มจะให้คอมปรังเรียนดำใบทวีการเก๋จะให้เมื่อไงเมื่อไงคือเป็นได้ยังกระทาทวีตัวดับเป็นได้บ้านอยู่ตัวยังไอ้บ้านเฉินโน้ตจำครูกรมครูซาเองจังนะจ้ะปั้นใต้มันได้กำหนดท่าตาก็ได้ชีวิตบ่อยยังกำหนดเป๋วเลียท่าจังบ้านไอ้จ้ะกำหนดท่าตายืนถึงมีนแพลนสำหรับทวีทวีคืออันมีนี่ปันใต้อาโตมีคือพอดยุติศาสตร์ทำไมจ้ะพอดก็ได้สังคมทำไมคืออคยมเจกำหนดโกได้ชีวิตครูนายท่าตายืนจังบานไอในชั่นนำนาจ้ะตายืนจังมีนครัวซาอย่างมิดจ้ะจังออยโกนหรือว่ายืนเรียนในสลาลอลอไปได้ยืนชาเตอร์ตายืนมีนจุ่มโนมุ้ยได้กรรมได้ยืนอาตรตรงชิวเพียบกับโดยชีช่วยดอลมนุษย์จิตสลายบางยังบานนี่คือชีเอาไว้ในนี้ขยมมีนก็ได้สลายอย่างตัวมีให้จับดามศักษาประตอบประตอบประตอบมาบ่าตามสระเมื่อเต้คือโดยซาแต่ตัวในขนมตัวมีคือคือบังเรียนเอาบังสไลจ์กับนัดก็ได้นั่นมีนก็ได้สอบันพองนายจ้ะบอกตลอดมาเว้นแต่บังสไลจ์จำนายไปเรียประมาณชั่นนำได้ในขนมอาชีพจีบกกระลักในตันยากีนั่งบ่าดับประมูลชั่นนำบ่าอ๋ออยากไปดับประมูลชั่นนำบันแต่เอาไว้ได้บังสไลตัวตัวบ้านเปียตัวมีนั่นคือทมเชียงดอยซาแต่แกแจ็คของนัดก็ได้จิตวิทยาการบังเรียนรบหาตัวมีผ่องได้บ่าวคนจานบองสำหรับแกบัญชีบองมันนี่ให้อย่าไว้ได้สำคัญผมพัดขยมสตับปีดับบองหรือคือถ้าบองใส่ครั้นแต่ปราบปราบหลัดพอเลยจังแกปราบปราบหลัดพอบองใส่จับพัดดำปีปราบปราบหลัดพอเลยได้ตาประสบเพียงต้องมีอย่างนั้นได้เติบเพื่อไอ้บองใส่อาจมันต่อปราบปราบหลัดพอระหดมาคลายตะเชียนเนี่ยจมหนุนทั้งไงนี่บ้างจมหนุนนั่นคือยมเมียนปัญหากับเปียกผู้เวียนคลังจ้าจังในขนมกลายกรมพุนจ่าบอยมนั่นคือกอดก็ออกคนกอดได้จ้ากอดบานพอดอลเกฮาทาเฮลเอนเซรันเอนเซรันเดลสกุพิบบอกบอกกระเล็กนั่นคือมรอยพิโรยจ้าจังปันใต้ยมบานตบเชียบากับเปียกผู้เวียนบอกยมนั่นเชียบาจมวยดังเป็ดจ้าเป็ดจิตราอันจ้าปันใต้วีอัดบาติคือให้ตาจึงหรือผู้เวียนโจกชอลักชอลยำเอแต่เขานั่งจกชอลจงแต่หามให้ลือพี่ผู้พี่ผู้โดยยังดาวชอลจังปัตตาทิพย์ปัดคือยังอันจังไงจ้าให้เชียบบาเฉินเป็ดยูยูตะกันแต่เมียนปัญหาตะวิอัดบัดซอเชียบบาบัดแต่มวยเดียเปิลกรอยเมาคือวีอาการแบบนั้นคือวีเมียนลางแต่ไหนแต่ไหนจังนะจ้าจังคือยมเคิร์นทาโปรบายติดไปเดนี้ขยมมาศึกษาตามอย่างสิกาสลามหรือทั้งไงคือกวาดบันถูกบัดประหารอันปีโปรไบติกจังนี้ขยมสาระบองเปล่าจ้าเปล่าให้เปล่าเตี้ยเปล่าเราหดดาวประมุ่ยไข่เคยสมัติพ่อได้แต่ตัวบ้านคืออาพี่ผู้นงปูนักบิบัดจากแหล่งจบอจังแต่ห้ามนักกบัดได้จังมีนี้ขยมมีอารมณ์ท่าโอ้ยอ้อช่าเหม็นเต็นจ้าให้นี้ขยมก็บันโตเปล่าเปล่าเนื้อประเภทอาหารสกปรกมวยจมดุนไทม์เตี้ยจ้าให้กับโดยเชียเครื่องสำอางระบบกรมหุ่นอัตโนมีได้จ้าปลาจานแล้วโดปีตีปลาขังคราบมาปลาอัตโนมีให้บ่าบ่าครอนแต่มือสบายมกบองใส่กดดังแทะบองใส่ปลาปลาแต่งปลาตะพอสกปรกนั่งปลาพอสบายได้เพราะแทะตัวใบเชียมนุยยืมมีสบายสะอาดอย่างนั้นก็ได้เป็นแต่บ่าสกปรกยังอ่อนล้อก็มันมีผลลือใจมีคางขนมได้เป็นแต่สบายบองใส่คือมีผลลือใจมีคางขนมบ่าเอาคนชราสำหรับการโจรวมมวยนี้พองได้ได้ลูกเสน่ห์ยังกันยากบ้านเชียบปีกันร้องบอกพองได้แปะปอนจมวยหนึ่งแกหายแทะเนี่ยทั่วจมูกอัตโนมีเชียบเซ็กคือสมาชิกอัตโนมีได้กวาดบ้านโจกใจตามอย่างการปราบโดยซาไต้ควัดชิ้นเนี่ยได้ปราบระผลตพอดาวเกฮาทางสกัดได้สลันโดยเช่นเนี่ยบาสันจีเนี่ยต้องออกเหนียวเนื้อเมียนกาสเปซเปิลสมเนี่ยต้องออกเหนียว
พัดเอาแต่เลือกการปราบปรามหลังเว้นทายยังยศจดได้ปราบปรามตามการในน้อมนุกขยมจีจะทันในต่างคณิบุคคลจิตตุบาลนึกชกใจภายในประตพอโดยจีบองสไลพองได้บ่าเอาคนบองสไลจังขยมจังบองสไลเลือกยกเรื่องราวแต่กู้เอาสำน้อยด้วยก่อเรื่องกลมซัดด้วยก่อเรื่องกล้วยหัวจัดแนมวยเปียปอนจมวยนั่งการจับพัดเอาจมวยตมีดอกบองสไลมันทายจิตเรื่องขลุ่นไอ้ดึกจมวยในน้อมเนี่ยทำการจมวยขึ้นได้ดึกกรมกระซายอาชีเรื่องกับสัตว์กับบ้านเรื่องไอ้กับบ้านไหนบ้างจ้าเอาคนแสดงให้สำนวนนี่ปัจจุบันอ๋อให้ขย่มกับจ้องใจเล็กแต่กันเนี่ยเดลจ้องจับดามจมูกอัตโนมีได้จ้าไปเดนี่ขย่มจับดามจมูกอัตโนมีตะโบงคือมีอารมณ์ท่าเกิดเมื่อเติร์ดโดยที่เห็นกับสัตว์ได้จ้าปีพรุ่งขู่ซ่าก็จ้องเอาไอ้เฟยก็ท่าเอาไหนมีตัวหนึ่งตีในตัวนี้กี้ในขนมออฟฟิศจ้าจัดใจบกปลักจังก็ให้ไอ้ก็จังลุกเลยแต่พอละใหญ่ใหญ่ไหมให้ควัดคือเอาผมพอดไปได้สายตัดยมอะไรนั่นเตะจ้าปีพรุ่งยมเทวกาไอ้เก๋ปีจันทร์มาศกจังคือยมอัศวินเปลจุบจมครัวซาแต่จังสายตัดคือเถอะแต่เนยจมูกก่อนจังดอกเปลท้ายยมการนั้นคืออมล้อมเปลแต่เนี่ยคุณยมจับดาวมาโตมิคือเนี่ยคุณยมโกนใจโกนติใบยะจ้าบางปีท้ายคือยมรุดมาศกซาจมูกโตมิให้บัดละหดให้ควัดแต่นามันในไอ้เจ้าคือกอดชูนลานมาจังงั้นนะจ้าดอกเฟลกอดอัดจังอะไรเยอะมากคือกอดอัดบาดลวนไอ้ให้ยมเอาเซอร์บาดลานโชว์น้องกรงไงบาดตาเหียงยัวยัวเผยเผยอ่ะนักขึ้นโต๊ะจัดเหียงยุ่งได้ต่ะจ้าฟันไปกัดลวนไอ้ท่าเอาไว้เด็กยมเชิดแล้วคือยมหนังเฟื่อยบานจบใจจ้าให้กอดเดี๋ยวต้องชุกนี่สมองไงให้คุณยมจับด้ามกับนัดโกดายลวนไอ้ท่าคุณยมสมบองใบฉน้ำบัดซึ่งอยู่ขย่มทวีอัตโตมีอัดจกเชยโยลอยโจเตะคือขย่มตามบองต่างอ่ะจ้าให้ดอกเป็นจังกอดทาโอเคทวีตาปัตตาอัดร้องบักกอดอัดเป็นชัดเตะจ้าโดยย่อมยิ่งจังเป็นได้ซาตัดคือกอดเถื่อการในจมูกขู่ซาอัดตอนนี้ตอนนั้นจังนะให้ทวีอัตโตมีเถื่อการศึกษาเถื่อการจูบอัตเตะจนจังคือยังอัดในจมูกกอดละหดจ้าเป็นสมรัยยังกระทำหากได้ก็จังเทินจังกวาดเอาโจชัดเต้จ่าให้ตีสอบผมพอดตีสามันด้านก็ได้บารมบกวาดคือยมคลาดยมจังเบาเกย์จ่าก็ทำประหยัดจังเบาเกย์ให้คาเปวลีออกต่างลุยกะติดให้เอาไว้ได้สำคัญโกนตู้หากมีเพียบกระดาษเลยจังนั้นจ่าปั้นใต้ยมบานจุ่มเน็ตเหม็นเต็นหัวได้ทราบแต่ยมตัวตู้บานเลยจุ่มเน็ตดังตามระยะกาโจรวมสิกขาสลามวยทั้งไงดอกบกรมพนตัวมีสาตัจากจังยมสัจจ์ลุนไอท่าอาโตมี่คือชีจุ่มนุ้ยมุ้ยได้ช่วยครัวซาหรือบอกยมเอาเมียนชิวเพียบมุ้ยทูถี่จ้ะมันทาขยมเนื้อกะละที่สานาเต้ตุบเองเนียขยมจากเต้ก็อาจเอาประจุ่มนุ้ยอากรรมดอนนี้ขยมได้จังขยมกระทำกรมอาโตมี่เมียนตีซามุ้ยสกัดจังขยมคือคอมปรังทเวอออกปีละตะเพียบขยมจับดามดอนยมกูชมัวแกหายท่าเรียบินชีชมูเนี่ยแดงสกอลแต่ประมาณให้ทวกาคอเตอร์จากบังฮอในนวมตามระยะโซเชียลมีเดียเฟซบุ๊กจากเทเลกราฟให้กับโดยทีตัวชูปตัวจมูกนึงกวาดติดตัวใบเนี่ยแดงกวาดอัพสกอลขยมยมเอฟเรนต์ตะเกให้ยมในนวมมาโตมีทั้งไงบุ้ยยมจังไซคลูนไอไหนจากเป็ดยมสุวัฒน์จุ่มเรียบสุบอสเกสุธาจุ่มเรียบสุโอนมิสกอลโตมีนะคะอาโตมีนังไอเก๋ฮะโตมีนังเชียกรมคนผลิตภัณฑ์บอกเรย์ยังเต้จ่าเนี่ยคลาสก็กวาดชลอยตอมาเยอะเว้นแต่เนี่ยคลาสคือเกอตอไปปัจจัยมีอัตเตจนคลาสก็ตอมาเยอะมากระทางโอ้อาโตมีนังเนื้อสไบเรียงโกนใหญ่โตชุมมีนังแมนยังไม่เห็นร้องดังปัจจัยใจนายน้อมนายน้อมยูตั้งบ้านอัตเตจนมวยในคางดอมบอลปอยแปดแต่กวาดอัศวะซอให้กวาดบ้านสารบองปราผลิตภัณฑ์บักยมรอโฮดดอลเนียขยมเมียนเพียบสนสนาจมวยกอดโดยบอมโอนให้กอดกอดเชียร์ได้กู้สหการดอลออสแบบขยมได้ให้เมียนได้กู้ในกราบเตะได้เนียขยมอันได้สกอร์ปุกกอดซอนในประเทศออสเตรเลียชราอันตามระยะประปอนอัตโตมีดอลออสได้ทั่วเนียขยมเมียนเหมือนดังชราในแขกประเทศบ่าชิกะปันนาพวกมาบองปอขยมสมบอบันตะเตปอนจมวยนังมาเตะระบอบบองสไลทาบองสไลบานบองฮอตามโซโซเนี่ยนี่เหมือนแม่นบองฮอตลูกผลิตภัณฑ์ที่สมบองปอนกมยุจจะน้องก็แต่บองฮอตฮะ
สควอตอะตอมีเตบ่าบ่าอตอนสควอตเตอาจจะตองมาគាត់บ้านบ่าจังลูกเนี่ยบ้องๆนี่คือจะวิธีศาสตร์มวยอาจลูกเนี่ยคือจะอัดกําบังរបស់គាត់ផងได้ลูกเนี่ยอาจนឹងធ្វើគេហៅថាទីផ្សារតាមរយៈអាចកំបាំងរបស់គាត់បានថ្ងៃនេះគឺពិសេសមែនតើគាត់បានផ្ដល់អាចកំបាំងបាទបកត្រឡប់មកវិញបាទគឺសន្យាជាមួយបងប្រុសប្រមាណ3ឆ្នាំប៉ុន្តែតើរយៈពេល3ឆ្នាំឬក៏តិចជាង3ឆ្នាំឬច្រើន3ឆ្នាំដែលបងស្រីបានបង្ហាញលុយចេញពីអតូមីទៅដល់បងប្រុសដល់តិចជាង3ឆ្នាំចាដោយសារតែនាងខ្ញុំអត់ទាន់ចោលបោះបង់ចោលនៅការងារជាបុគ្គលិកនាយកក្នុងអំឡុងពេលនោះទេចានាងខ្ញុំបានបែងចែកពេលវេលាពីច័ន្ទដល់សុក្រនាងខ្ញុំធ្វើការឲ្យគេប៉ុន្តែធ្វើការឲ្យគេហ្នឹង8ម៉ោងក្នុងមួយថ្ងៃអញ្ចឹងខ្ញុំឆ្លៀត2ម៉ោងទៅ3ម៉ោងខ្ញុំឆ្លៀតណែនាំទៅអ្នកដែលនៅជុំវិញខ្លួនរបស់ខ្ញុំអ្នកដែលស្គាល់ខ្ញុំតាមរយៈបុគ្គលិកធនាគារចាំតាមរយៈមិត្តភ័ក្តិដែលគាត់ធ្លាប់រៀនជាមួយខ្ញុំនៅវិទ្យាល័យមហាវិទ្យាល័យគឺខ្ញុំណែនាំរហូតចាអ្នកចិត្តខាងណែនាំរហូតចាដល់ពេលអញ្ចឹងទៅគឺខ្ញុំធ្វើបានមួយឆ្នាំ2ខែចានេះខ្ញុំបានទទួលនៅប្រាក់ចំណូល Auto Sales Master អូហូហើយសារអតិថិជននេះខ្ញុំធ្វើការបន្ថែមទៀតអញ្ចឹងនេះខ្ញុំធ្វើការមិនជាមួយអូតូមីគ្រាន់តែជាលក្ខណៈ part time ទេអូបាទអញ្ចឹងមានន័យថាបងស្រីបានខ្លាចជា Auto Sales Master តាំងពី part time មកម្ល៉េះប៉ុន្តែសប្ដាហ៍នេះបងស្រីបានឈប់ពីខាងធនាគារមកហើយខ្ញុំចង់ដឹងថាប្រហែលជាឮថាប្រាក់ខែនៅធនាគារបានជាង1000អញ្ចឹងមានន័យថានៅអូតូមីបានលើសហ្នឹងហើយបានឈប់ពីធនាគារមកបងស្រីអូតូមីធ្វើការ part time បាន1000ក្រាស់ទៅ2000ជាងខ្លះអញ្ចឹងខ្ញុំគិតថាបើសិនជាខ្ញុំផ្លាស់ប្ដូរមកធ្វើការ full time វិញហើយខ្ញុំខំប្រឹងដោយធ្វើការឲ្យគេប៉ុន្តែអត្ថប្រយោជន៍នោះកើនឡើងឬក៏អត់ខ្ញុំតែងតែសួរខ្លួនឯងខ្ញុំសម្រេចចិត្តថាឈប់ពីកន្លែងការងារចាស់មកធ្វើអាតូមី 100% បាទអញ្ចឹងសប្ដាហ៍ថ្ងៃតើបងប្រុសគាត់យ៉ាងម៉េចដែរគាត់សប្បាយចិត្តអត់ឬក៏គាត់មានអារម្មណ៍យ៉ាងម៉េចចឹងនិយាយរួមទៅនិយាយរួមទៅគាត់ក៏ខាត់ដែរគាត់គិតថាធម្មតាគាត់មិនមែនជាមនុស្សដែលចូលប្រព័ន្ធចឹងការយល់ឃើញគឺខុសគ្នាចាប៉ុន្តែដោយសារតែគាត់ឆ្លួតឈ្នះខ្ញុំគាត់ប្រកែកអត់ឈ្នះគាត់ថាឲ្យតែនិយាយប៉ះអាតូមីគឺអត់បានទេចាគឺដឹងតែខំគាត់អញ្ចឹងតើតើគាត់លួងចាហើយអញ្ចឹងគាត់ថាអញ្ចឹងបដ ாய் ទៅប៉ុន្តែគាត់នៅតែត្រៀមមុខរបរឲ្យខ្ញុំចាខ្ញុំថាខ្ញុំអត់ធ្វើទេមុខរបរហ្នឹងទុកសម្រាប់បងពេលចាស់ទៅបើបងអត់សុខចាតែខ្ញុំអត់ធ្វើទេខ្ញុំធ្វើតែតូមីរបស់ខ្ញុំឲ្យពួកខ្ញុំតិចទៀតមិនមានពេលទៅធ្វើមុខរបរដែលបងគួរគង់ឲ្យខ្ញុំទេខ្ញុំធ្វើតែតូមីយំអស់បាទអរគុណច្រើនបាទអញ្ចឹងចង់ជម្រាបសួរបងស្រីបន្ថែមពាក់ព័ន្ធជាមួយនឹងថាតើអ្វីជាភាពជឿជាក់ខ្លាំងជាងគេនៅក្នុងការដែលបណ្ដាលឲ្យបងស្រីសម្រេចចិត្តនៅធ្វើអាតូមីឈប់ធ្វើការពីខាងធនាគារមកធ្វើជាអាតូមីបាទអ្វីដែលបណ្ដាលឲ្យចិត្តខ្ញុំជឿជាក់ជាងគេរហូតដល់ខ្ញុំធ្វើការ part time រហូតដល់ full time ជាមួយនឹងអាតូមីចាទី1គឺក្រុមហ៊ុនចាក្រុមហ៊ុនអាតូមីគឺមានការចែកលេខខ្ពស់ចាផ្ដល់ភាពរស់រៀនចាផ្ដល់ភាពរស់រៀនដល់សមាជិកក៏ដូចជាដៃគូសហការហើយម្យ៉ាងទៀតគឺខ្ញុំសង្កេតមើលទៅលើអនុសាសនៈដែលក្រុមហ៊ុនអាតូមីចុះជាមួយនឹងក្រុមហ៊ុនផលិតហើយក្រុមហ៊ុនផលិតហ្នឹងគឺខ្ញុំបានស្រាវជ្រាវហើយគឺ Coma B&H ចា Coma B&H មានរចនាសម្ព័ន្ធក៏ដូចជាទីតាំងត្រឹមត្រូវចាអញ្ចឹងនៅក្នុងនោះដែរគឺមានការសហការរវាងរដ្ឋាភិបាលកូរ៉េខាងត្បូងចាប់ដៃគូជាមួយនឹងក្រុមហ៊ុនដែលមានចំណេះជំនាញតាំងពីដូនតារបស់សហរដ្ឋអាមេរិកចាអញ្ចឹងម៉ាក់ខ្ញុំមិនមែនចេះតែជឿខ្ញុំមិនមែនចេះតែលុំទេចាគឺខ្ញុំបានសិក្សាទៅលើក្រុមហ៊ុនផលិតនោះអញ្ចឹងបើសិនជាក្រុមហ៊ុនផលិតនៅផលិតផលដែលល្អហើយលក់ក្នុងតម្លៃធូរថ្លៃហើយបើសិនជាយើងយកខ្លួនឯងទៅស្រាវជ្រាវបន្ថែមពីគ្រឿងផ្សំពាក់ព័ន្ធជាមួយនឹងស្ថានភាពស្បែកទៅលើ website ចាដែលបង្ហាញនៅព័ត៌មានបន្ថែមសួរថាវានឹងមានភាពអស្ចារ្យប៉ុណ្ណាហើយអ្វីដែលពិសេសគឺអត្ថប្រយោជន៍សម្រាប់សមាជិកគឺយូរអង្វែងចាដែលនេះខ្ញុំបើសិនជានេះខ្ញុំធ្វើការឲ្យគេនេះខ្ញុំបានត្រឹមតែទោះបីធ្វើការឲ្យគេល្អយ៉ាងណាក៏ដោយគឺបានត្រឹមតែអាយុ60ឆ្នាំទេចាពី60ឆ្នាំទៅគេលែងជួលយើងទេប៉ុន្តែអាតូមីខ្ញុំធ្វើតែមួយរយៈពេលធំទេចាមួយរយៈពេលណាមួយទេចាអញ្ចឹងនេះខ្ញុំនឹងទទួលបានចំណូលមួយដែលមិននឹកស្មានដូចនេះខ្ញុំទទួលបាននៅភាពជាក់ស្ដែងមួយគឺនេះខ្ញុំធ្វើតែ part time ឯងមួយឆ្នាំជាងនេះខ្ញុំអាចទទួលបានចំណូលពីចន្លោះ1500ទៅ2000ដុល្លារ
จบบัตรสัญญาขยมเฟอร์เป็นเมาให้คอมออกไปหลังตะเพียบสู่ทางมีหน่วยนักการงจานนี้ให้คือชื่อจุ่มเนื้อมุ้ยแต่เนี่ยขยมสำหรับจัดช็อปปีทุนเกียร์แต่เนี่ยขยมบานมีนโกได้ตั้งปีตูดจ้าทาเรียนในบ้านเฉินเธอกายเก๋จ้าให้คอมปีบกกระลึกทอมาได้เราหดดอลมีนดมในจ้าเยื่อเหมือนจำบัตรเติร์ดเฟอร์ตาโดยกำลังยังขวัญตรุษบกกระลึกจ้าก็เยื่อบ้านชนโนมุ้ยควันเชียงไหนจ้าควันเชียงไปอัดเฉินนี่จ้าปั้นใต้ก็วีอาจรัวสรุลในขนมสังคมสกมายยืนจ้าปั้นใต้เอาไว้ได้ในขนมสลังเคิร์นอาทาวยาโตมีมีเลือดนั่งรอบรอยดองจังในขนมสำหรับจัดยาโตมีบ่าการปิดทำไมทำไมกันลองแต่ในขนมบ้านมือปอนมีมวยเก็บสายแบบปอนจมวยนั่งแก่หายทศสมัยกาเอไอจังบุคลักษณะเกี่ยวมวยจำนวนทอมตะบานบัดบองแกงเงี้ยจิบมันตอบตอบเอาไว้ได้สำคัญคือขยมสังเกตเคยทับบองสไลชลัดไว้เหม็นเต้นได้เจ็บพละขับพัดดอกรุ่นไอ้ให้ขยมจังดังท่าการปังบองสไลเวงท่าบองสไลทุกการในครั้งตัวเนี้ยเกี่ยสมโตขยมมันบานนี่ยี่ดับใบวีประหารตัวเนี้ยเกี่ยไอ้เต้บาปันแท้ขยมกรอนแต่จังไอ้บองดังปิการปังตกระบาบองสไลแต่เป็นนอโปรท่าประคายหมอบอลจึงจะประคายมวยกู้ได้ในครั้งเตะกัมพูชีจังเดียเปิดดับประมวลชนะบองสไลตัวบ้านประคายเชียงมาป้อนปีถึงนี้เกี่ยวกันแต่บาสันเจในขณะตัวมีเดียเปิดดับประมวลชนะบองสไลกระทำบองสไลตัวบ้านจมโนขนมคายประมาณได้บาสันเดียคือในขยงคำประทเฟอร์โดยเฟอร์กาเกจ่าปีจันละเจ้าสไลเฟอร์กาเกใบเมาปันแต่เหมือนใบเมาไงจ่าได้ทราบแต่กาเงยยังอัดหายจ่าระบายกาเยิงอัดหายจังยังเถื่อแต่ผมเป็นอย่างชอบวีไอพีจนหลับผมใบมองตัวดำมองจ้าจังบัดสินนี่คุณยมคอมโดยทเวกาไอเกนจังอ่ะจ้ามันจำใบดอกดำบุญชั่นน้ำเองตัดดอกชั่นน้ำนี่คุณยมบานจะหนูตุ้งมือหนึ่งแล้วหดดอกจานชิ้นนี้ติดบ่าโอ้บ่าออกคนจะทำเหมือนเต้นสำหรับตัวสนะวิสัยดอกชอบบ้าล้อพองได้บ่าจังโอ้คุณยมลือหรือเฮียงมาแทบบองใส่โดยเจียดีบจำทเวกแต่ฟิลามวยอะไรบองใส่จ้าก็ได้ในกรมหลวงยังมีจ้าปัตตาก่อนท้ายังเรียบชมเปรียบเลยก็โดยที่ถาวิกาดำไปสร้างซ่องปีประวัติจอมนาตรอบคือขยมบานเต็งหาใหญ่จ้าให้หัวง่ายก็ยังมีเตะตัวกลวนบักลวนไอ้ได้จ้าปัตตาก่อนท้ายเตะนั่นคืออัตวันแกหาท่าจังใหญ่ท่ายังนำมีนมาให้จิตตาจังเตะนั่นก่อนละเตะละเวงจ้าละเวงพอมาดังจังนะจังยังจังบานเตะได้มีตีทีให้บังเป็นสกดีสกดีสระลันก็โดยจีสกดีพัฒนาบางยังไปแทนติดจ้าให้การเต็งอาจารย์นะตรอมนั่งก็เมียนการรวมจำนายปีจำนวนอัตโนมิบกจมวยนั่งทำอีกการขู่ซาบอกยำได้โอ้บ้าจังยัยรวมตั้งสมัติพอได้ตัวตัวบานตามระยะอัตโนมิระยะเป๋บังเทือดได้ประมาณชั่วนำนักบานยัยอ๋อใครเติร์วิอาจประมาณเพียร้อยได้สมรับเอาไว้ได้บองสไลมีนสอบทั้งไงบ้างขยมสมาชิกสไลได้นี่แอดประหารตั้งบ้านในบองสไลบ้างป้าบ้านจำนวนไหมจำนวนมาชั่งน้ำได้โจปีเมินเชียงโอ้บ่าปีเมินเชียงชราไหนบ่าปีเมินเชียงชราจีบระกายขยมเพียร้อยชิสไลบ้างชิสไลบ้างจิกาลินซอยตัดเป็นนับบ้างอ๋อคุณชราบองสมรับกาโจรวมในครั้งทั้งไงนี่ปันใต้เอาไว้ได้ขยมจังดังจังคล้ายตาเอาไว้จะการตั้งจัดระบบบองสไลในขนมการทุกจำนวนโตมีต่อตะมกเตียนเอาไว้ได้ในขนมตั้งจัดครั้งตีมวยคือขนมมีกระไดสมัยจากเมียนโกไดกำหนดชีวิตครูนัยจากจังขนมจังบานเอาคนขนมเรียนประตอตะกร้าประเทจากครัวซานขนมเมียนชิวเพียบทูเทียจากให้อัดอัดปุกกัดไพ่พัดทั้งติดเตี้ยเกรีไวบกเล็กจ้าการบัตรทอยบอกกันแล้วตามอย่างการเงียบกอดติดติดอัมินการเงียบเธอไอคอนติดเตะใครแต่เกย์เป็นช็อปก็ยังมาจ้องอัมินปัญหาเนื่องในขนมสเตอร์อารามดอกบักกรงครัวซานยังเตะจ้าจังยังมินแต่คอมเธอโตมีปีสมัติเพียบจ้าดำใบเพียบจกใจบรรโตติดตั้งไงกลอยจ้าให้อัตโตมีอาช่วยบ้านจ้าอัตโตมีอ๋อจ้าอัตโตมีอาการปลายพนธ์กำหนดมนุษย์ได้กอดอัดกระทาท่อมท่อมมาด้าท่อมมาด้าปัจจัยออยคลายเตจิมหนุ่มมุ้ยได้กระอ่อชาตามระยะประจำโนตามระยะกาสำหรับเคยดอกเวนช่วยจ้าจังมันเนี่ยขยมคอมปรังเทอร์วีออยออฟปิสมาตเพียบจ้าให้เนี่ยขยม
รมปังตุกท่าเอาไว้ได้อัจฉริยะในขังมกเตี้ยคือขยมบานเปียโตมีกรุบายานบ่าอ๋อคุณจารย์ลูกลูกใส่ในนิ่งกันยาก็โดยเฉพาะแม่บองพ่อได้เชื่อสมาชิกโตมีของพงตัวสนานในการวิธีระบบยังงานผ่องได้โดยได้ลูกเนี่ยบานดังอัมพีภาษาบองใส่โดยมาห้อยโตมีเหมือนแม่พอดอแต่แกหายแทกได้สมบัติสำหรับครูนายที่ปัญแต่โตมีอาช่วยแต่ดาวมันดูชุ่มเป็นครูนมันทาจิกรมครัวซาหมัดเพะหรือกบองพ่อเตะคือควัดอาช่วยบานแต่งอ่ะผ่องได้เชื่อไปแท้คือตามระยะการโจรวมทั่วจุ่มโตมีคือลูกเนี่ยคือสมานบานโจรวมในโครงการฟื้อเกี่ยหาทักษะมาเพียบสับประรสทอดแต่ดอสังคมจิตกัมพูชีพองได้บ่าวคนจะรันบองใส่สำหรับการโจรวมไงหนึ่งจังเจ้าจงกล้ากับสมัยบองใส่มีภาษาพนักพิญญาก็โดยจิตเลือกตึกจัดแต่ดอสมาจักปุ่มหมายบองปอนได้กับปงหรือก็กับปงแต่จับพัดดามโครงการจับยกจุ่มเนื้อโตมีแต่ออกคณิพองได้บ่าวสมกลุ่มเจอจ้าคนจะรันนี่ขย่มความแต่เลือกตึกจัดจุนดอกบองโอนกับโดยจิตสมาชิกอัตโนมิขนมกาจับดามทั่วจุ่มนุ้ยจ้าเธอเมียนกาตั้งชัดปูชุบผัวยื่นทั่วไว้กับด้อยก็เตรียมเตี๊ยเปรย์เลียได้จ้าเนียงขยมเปียเตตกาชีบกกระลึกธนีกี้ตมรวมบางจุ่มในจุ่มเนียนจ้าทั่วกลางอีออยเก้ก่อนเนียงขยมบานเรียนโซ่จำนายการเรียนโซ่ต้องระยะเปรย์ดับชั้นนำเชียงปั้นใต้อัตโนมิคือจิตสกอบเชลัยมวยได้บ่งเรียนเนี่ยต่างอ๊อกนี้ดอยมันจำนายลุยจ้าแต่เลยกับบองไฟสละอัตโนมิจ้าอัตโนมิคือจิตกรมหุ่นมวยได้หล่ออ้อเหม็นเต็นจ้าดอยจำนายจำนี้ขนมกาถ้วยชีวกรรมจ้าเนี่ยต่างอ๊อกนี้ควรแต่โจรวมจ้าโจรวมคลุนดักจัดดักไก่ทเวออกปีละตะเพียบจ้าได้สมัยหรือบ้านเนี่ยต่างอ๊อกนี้นั่งคลายแต่จิกาปิดให้อัตโนมิคือจิตกรมหุ่นมวยได้หล่ออ้อให้อ๊อกจ้าปีมุ่นมาขยมอัดจังชื่อถ้าโตมีหล่อลักษณะนั่งเตะจ้าปั้นตาเอาไว้แต่เนี่ยขยมคำปรังมวยระยะเปิลคืออัตโนมีบางปลาชมโนลอันเนี่ยขยมคือหัวปีการมปังตกจ้าหัวปีการมปังตกชอบบัสเซนชีเนี่ยต่างอักนีทเวอร์มร้อยเพริ้ยจ้าให้ทเวอร์ดอยมีนกระไดสระลันทเวอร์ดอยกาชายรุ่มเล็กทเวอร์ดอยกาไนนอมอัดชะโชนู่นเนี่ยต่างอักนีนั่งตัวบางปลาชมโนลปัวแดนนักสมานมันดอลจ้าอัตโนมีบัสเซนชีเนี่ยต่างอักนีนู่นกระไหลนากระดอยกระละเตสานากระดอยชีเนี่ยนากระดอยอ้อยแต่เนี่ยต่างอักนีมันบอกบังอัตโนมีนู่นอัตโนมีนั่งดอลอนาคตดอลอสำหรับออกโลกเนี่ยพองได้บ่าอกุนสำหรับการเลือกตึกจัดและข้อความบายระบอบองสเรนทั้งไงนี้พองได้บ่าลูกลูกสเรนเนียงกัญญาหนังปุ่มไม้บองปอนแต่งเอาได้กำปองแต่ตามด่านกาบสายตัวระบอยืนขยมหนังทั้งไงนี้พองได้คือเอาแต่ลูกเนี่ยมันบอกบังอัตโนมีหนังพัดดอกรบย่างแต่ตามการกำหนดกดได้โดยเฉพาะระบอลูกเนี่ยพองได้คอมเพลตเนี่ยสเซนเนี่ยกระทายชีวิตไอ้บ้านจีเรียงรักหายพองได้นู่นลูกเนี่ยนั่งตัวบ้านหนึ่งเอาไว้แต่ลูกเนี่ยบ้านสเซนึกก็น้องเนี่ยกระทายชีวิตนู่นดอกลมอัดพองได้บ่าอกุนจานบองสเรนสำหรับการโจรวมในทั้งไงนี้ผ่องได้ให้ก่อสมจุนโปไอบองสไลตัวตัวบ้านสกปรกละอ้อนังมีสเปียร์มังกรในขนมกรมกรัวซาชีวิตแท้ตัวตัวบ้านเนื้อเอาไว้แต่บองสไลจำบ้านติดตามกากรมนัดเอาบองสไลในขนมเนกธาจิบทองได้บ้านในขนมกันนักปีนี้คือแข่งขนมบ้านวากิมเฮียงนังบองสไลพ่อสกุลทีบ้านก็สมออกกุนสมจุนเรียบเรียงต่างออกคณีผ่องได้บ้านบายบายในเขียงสังคมแทกสายวิดีโออัมบายวันนี้เชี่ยไปยาวช่วยดอลอาลูโรเซนในกันยะแต่ตัวบ้านบอบิซอดทำไมก็โดยเชี่ยติดเน็ตทำไมยกแต่ดักนอมกร้อมดำใบแต่ตัวบ้านเพียบจกใจผ่องแดงขนมขณะเป็นนี้ในเขียงกระทรวงกรมเชิญอาลูโรเซนในกันยะโจรวมตุสนะวิดีโอถนัดบนดอกมาได้อิมเพรียมาสเตอร์ตมรำรกลอยบานปีปอนเตอร์ใบปอนดล้าคือขจมานคอมปรังอรยะเปปีเตอร์ใบชนะไม่เนาะใต้กรอยมกนงรยะเปมวยชนะขจมไอรกจมโนบานมวยเหมือนเตอร์ปีเมินดล้าใต้มวยชนะเต้ไอรกบานมวยเหมือนเตอร์ปีเมินดล้าให้สำหรับขจมปีเมินดล้าเตอร์บุญเมินดล้าก็มันจำนายเปยูนุดได้จมเรียบสู้เนียงขจมชั่วบะจองสู้เจียอิมเพอเรียลมาสเตอร์สมาชิกยืนมวยจำนวนทั้งเปิลจับดามทั่วอาชีวกรรมจมวยอาโตมีดำบงคือกวาดกระถาการเงียนี้งี้สรวลนึงอาจูกใจบานเลื้อนตามการกระบอกก่อนแต่ตามปิดเต๋อการเงียเยิ้งคือจีการเงียมวยได้ตรกาเปวิเลียโดยนี่หายชมกระถาการเงียระบอกเยิ้งคือเปรียบบานนึงกีฬามาราธอนการเงียเยิ้งคือจีการเงียบังการอัตเตติจนหากรมหุ่นเยิ้งจีกรมหุ่นอาชีวกรรมใจใจตุ่มนิ้งกรมหุ่นอาชีวกรรมใจใจตุ่มนิ้งคือตรกาอัตเตติจนช่วยติ้งดำใบบังการประจำโนแต่การบังการอัตเตติจนคือเวียปิดจีตรกาจำนายระยะเปยูเปย์ยื่นนายนอมผลัดผล
ល់ទៅអតិថិជនណាម្នាក់យើងប្រកាសជាគិតថាគេនឹងជួយទិញព្រោះផលិតផលយើងល្អតែការពិនអតិថិជនមិនមែនស្រួលណែនាំឲ្យទិញផលិតផលដូចយើងគិតទេគឺយើងត្រូវធ្វើការពន្យល់អំពីផលិតផលនិងបញ្ចុះបញ្ចូលអតិថិជនជាក់ស្ដែងថ្មីៗនេះប្អូនស្រីខ្ញុំបានខ្លាយជាអូតូសែលតែគាត់បានចំណាយពេល72ឆ្នាំទំរាំមកដល់ចំណុចនេះដូចនេះខ្ញុំគិតថាសម្រាប់សមាជិកថ្មីផ្សេងទៀតក៏ដូចគ្នាដែរដំបូងគាត់ប្រហែលត្រូវចំណាយពេល2ទៅ3ឆ្នាំហើយអំឡុងពេលនោះគឺជាពេលដែលពិបាកហើយត្រូវការការតស៊ូខ្លាំងបំផុតតែសមាជិកភាគច្រើនមិនអាចយកឈ្នះគ្រាលំបាកទាំងអស់នោះហើយបោះបង់ចោលពាក់កណ្ដាលទីតាមពិតទៅខ្ញុំក៏ធ្លាប់ត្រូវគេបដិសេធដែរពេលខ្ញុំទៅណែនាំផលិតផលឲ្យបងស្រីស្គាល់គ្នាចិត្តស្និទ្ធម្នាក់គាត់បានបដិសេធខ្ញុំហើយនិយាយថាអ្នកលក់ផលិតផលតាមផ្ទះដូចឯងយើងជួបច្រើនហើយពេលនោះខ្ញុំពិតជាពិបាកទទួលយកមែនទែនតែខ្ញុំតាំងចិត្តថាដោយសារគាត់មិនស្គាល់ផលិតផលល្អរបស់យើងទើបគាត់និយាយបែបនោះហើយខ្ញុំបានខិតខំប្រឹងបន្តទៀតយើងឧស្សាហ៍លើកឧទាហរណ៍អំពីផលផ្លែប្រៀបធៀបនឹងការងាររបស់យើងឧទាហរណ៍ថាយើងដាំដើមប៉ោម2ទៅ3ឆ្នាំដំបូងយើងមើលថែវាតែពេលវាចាប់ផ្ដើមចេញផ្លែមួយដងហើយក្រោយមកគឺយើងអាចប្រមូលផលបានរាល់ឆ្នាំដំបូងគិតថាខំមើលថែប៉ុណ្ណឹងហើយមិនផ្លែទៀតតែពេលវាចេញផ្លែហើយបេះញ៉ាំគឺវាពិតជាផ្អែមណាស់ពេលខ្ញុំបង្កើតអតិថិជនបានហើយគាត់តាក់ទងមកទិញផលិតផលទៀតនោះគឺខ្ញុំពិតជាសប្បាយចិត្តជាខ្លាំងហើយយូរទៅក៏មានលុយចូលកងធនាគារខ្ញុំទោះបីវាជាលុយត្រឹម70ទៅ80ដុល្លារក៏ដោយក៏វាជាលុយដែលបានមកពីកម្លាំងញើសឈាមខ្ញុំដែលបានខំប្រឹងបង្កើតអតិថិជនវាប្រៀបដូចជាទទួលបានលុយដោយស្វ័យប្រវត្តិនិងប្រៀបដូចជាលុយចូលមកដោយឯកឯងហើយខ្ញុំគិតថាវាជារឿងដ៏សប្បាយនឹងគួរឲ្យត្រេកអរ Imperial នោះទេតែដោយសារមានការគាំទ្រផលិតផលពីសំណាក់អតិថិជនបានជំរុញឲ្យខ្ញុំមានទឹកចិត្តក្នុងការចាប់ក្តីស្រមៃនិងធ្វើឲ្យខ្ញុំមានទឹកចិត្តក្នុងការធ្វើអាជីវកម្មមួយនេះពេលមានអតិថិជនហើយ2ទៅ3ឆ្នាំក្រោយមកប្រាក់ចំណូល70ទៅ80ដុល្លារនឹងកើនឡើងដល់200ទៅ300ដុល្លារហើយថ្ងៃមួយបានឡើងជា Sales Master រកចំណូលបាន5000ដុល្លារបន្ទាប់មកទៀតពេលបានឡើងជាថ្នាក់ដឹកនាំក្រុមក៏រកចំណូលបានដល់10000ដុល្លារហើយការដែលបង្កើតចំណូលពី10000ទៅ20000ដុល្លារនោះក៏មិនពិបាកដែរគឺវាប្រៀបដូចជាគុណលេខអញ្ចឹងដែរតាមពិតទៅមានសមាជិកខ្លះគាត់បានឡើងជា Sales Master បានយ៉ាងលឿនដោយប្រើការចំណាយទិញផលិតផលដោយខ្លួនឯងទាំងមិនបានបង្កើតអតិថិជនអ្នកប្រើប្រាស់បើធ្វើបែបនោះពេលឡើងតំណែងទៅមុខទៀតគឺគាត់ត្រូវឆ្លងកាត់ការលំបាកជាថ្មីម្ដងទៀតក្នុងការបង្កើតអតិថិជនពីព្រោះបើសិនជាឡើងតំណែងទាំងដែលគ្មានអតិថិជនអ្នកប្រើប្រាស់នោះនឹងគ្មានការទិញជាបន្តបន្ទាប់ពីអតិថិជនធ្វើឲ្យគ្មានចំណូលកម្រៃជើងសារដូចនេះហើយខ្ញុំយល់ឃើញថាពេលវេលាដែលលំបាក2ទៅ3ឆ្នាំដំបូងដែលយើងចាប់ផ្ដើមធ្វើអាជីវកម្មគឺជាពេលវេលាអាចឲ្យយើងឈានដល់តំណែង Royal និង Imperial ផងដែរមានសំណួរជាច្រើនបានចោទសួរមកខ្ញុំថាតើមានវិធីសាស្ត្រជោគជ័យណាដែលងាយស្រួលដែរឬទេខ្ញុំក៏ចង់ប្រាប់អ្នកទាំងអស់គ្នាពីវិធីសាស្ត្រជោគជ័យងាយងាយដែរតែគ្មានវិធីងាយស្រួលណាធ្វើយើងជោគជ័យបាននោះទេសមាជិកយើងដែលចង់ជោគជ័យដោយវិធីងាយងាយភាគច្រើនគឺមានការរុញរាក្នុងការណែនាំនិងចោះជួបអតិថិជនដោយផ្ទាល់តែពេលដែលអ្នកទាំងអស់គ្នាចោះទៅកន្លែងដោយផ្ទាល់អ្នកទាំងអស់គ្នានឹងទទួលបានឱកាសនិងចម្លើយជាក់ស្ដែងពេលយើងចោះទៅដល់កន្លែងជួបអតិថិជនដោយផ្ទាល់ទើបយើងដឹងថាអតិថិជនរូបនោះអាចក្លាយជាអតិថិជនអ្នកប្រើប្រាស់របស់ខ្ញុំអញ្ចឹងយើងអាចគិតទៀតថាអតិថិជនអ្នកប្រើប្រាស់ម្នាក់នេះនឹងជួយឲ្យខ្ញុំបានក្លាយជាអូតូហើយពេលយើងចោះជួបពួកគាត់ដោយផ្ទាល់នោះពេលខ្លះយើងឃើញថាការងារដែលគាត់កំពុងតែធ្វើវាមិនមានរីកចម្រើនទៅមុខសោះអញ្ចឹងយើងអាចគិតឃើញថាខ្ញុំចង់ណែនាំឲ្យគាត់ចូលធ្វើអាតូមីវិញបើបែបនោះគាត់ប្រកាសជាខ្លាយជាអ្នកជំនួញជាមួយក្រុមហ៊ុនអាតូមីគឺយើងអាចមើលនិងគិតឃើញពីក្តីសង្ឃឹមតាមរយៈការទាំងអស់នេះឯងពេលយើងបានឃើញក្តីសង្ឃឹមបែបនោះហើយវាធ្វើឲ្យយើងមានជំនឿចិត្តលើខ្លួនឯងហើយយើងនឹងប្រកាសចិត្តថាពេលណាមួយខ្ញុំនឹងក្លាយជាអូតូសែលជាមិនខានគឺវាធ្វើឲ្យយើងមានជំនឿចិត្តលើខ្លួនឯងបែបនេះឯងដូចនេះហើយបានជាខ្ញុំចង់ប្រាប់ទៅអ្នកទាំងអស់គ្នាឲ្យមានភាពក្លាហានក្នុងការចោះជួបអតិថិជនដោយផ្ទាល់តែប្រសិនបើអ្នកទាំងអស់គ្នារំលងការនេះហើយអនុវត្តនឹងផ្ដោតទៅលើតែការបង្រៀនឬក៏គិតថាចង់ឲ្យអ្នកផ្សេងធ្វើការជំនួសខ្លួនឯងនោះអាជីវកម្មក្នុងអាតូមីរបស់អ្នកនឹងត្រូវចំណាយពេលយូរនឹងអាចមានការលំបាកជាងមុនក៏ថាបានដែរសូមឲ្យអ្នកទាំងអស់គ្នាសហគិតមើលបច្ចុប្បន្ននេះខ្ញុំមានប្រាក់បៀវត្សរ៍ប្រចាំឆ្នាំ1,000,000ដុល្លារ
สัวท่าบาสันจิกชมมันบานฉลองกัดการหลงบะแตงอ่อนโนเต้ตาชมอาจจกใจให้อาจมีนวัตเมียนในตินิเต้ตามเปิดเต๋อชมกระถากางเงียแตงนุ่มเหมือนเมนจีเปวิเลียหลงบะสำหรับแนตแตงออกเนียเต้ชมจังสัวท่าตาขนงจำนำแนตแตงออกเนียตาเมียนเนตนาหลงบะดอถนักเมียนใบหอบได้หรือเต้กาลจำนวนชมจับดามทเวอัตโตมีดำบงโลกอักแกนิจุกอทลอบเมียนประสาได้ท่าเป็นนุคือบานโปรโมปดมแนกกรอกไรดำใบทเวอาชีวกรรมมวยนี้เมียนแนคลักเมียนสมใบลอยติงใบหอบหายก็มีเนี่ยคลาตรดามาเถื่อกาพองได้คือเยอะบันจับปามเถื่ออาชีวกรรมอย่างหลบบะแบบนี้เองสำหรับชมตัวคือชมบันจับปามเถื่ออาชีวกรรมเปโกนโกนชมในตัวตัวเป็นนุกชมบันกระถาบาสันจะชมมันเถื่อกาเต้นุกน้องมวยชีวิตนี้ชมมันอาจจะปีบนตบจุ้ลดอตัวมวยในบานเต้เป็กระแบบนู้หายวิ่งเถื่อไอชมกันแต่เพย์หนึ่งกันแต่ปลุยบารมหายบักชมในแต่แบบนี้โกนโกนหนึ่งเวทเนียเชี่ยมันคันจังหายบันจะชมสำหรับจัดตกโกนตัวตัวเจ้าหายดาวเถื่ออาชีวกรรมเนี่ยต่างออกนี้ก็ปงแต่จูบผ่องได้แต่เติร์ดดังถาพอปิบะคือเมียนกรุบกะละติสะปีมุนก่อเมียนปัจจุบันก่อเมียนจังหายชมกระถาพอปิบะแตงอ่อนุคือเวียอัสไรเลือกากันนึ่งกาตังจัดระบายยืงหายกาได้กรมชมอาเอริจมรานหมกดอสับทั้งไงนี้ชมกระถาดอยซายืงเมียนกาตังจัดท่านึ่งเทเวอไอบานโดยนี่หายตัวใบเมียนลอยติงใบโฮมตัวใบตรดาแต่เทเวกาก็ได้ก็ปวดยืงอาชลองกัดเปวิเลียลุ่มบะแตงอ่อนุหายบานหมกดอสับทั้งไงยืงอายกชเนรออุปสรรคบานบายยืงยลจับปีโกลบมน้องได้ยืงเทเวอาชีวกรรมนึ่งกัดปีเอาไว้ได้ยืงจังเทเวอไอกรมกลัวซาหนึ่งโกนโกนระบายยืงบาสันจีเนตังอ่อนนี้ดักโกลดาวจูกใจหายอนุวัตหนึ่งดาวตามโกลดาวนุเปิลเนี่ยต้องออกนี้เชียนดอลโกดาวจูกใจนู้เนี่ยต้องออกนี้นั่งคลายเจียเออปกมาได้ได้ตัวบานกากรุปีโกนโกนคลายเจียบกุลเมียนมุตนาเพียบมาเนี้ยได้อาจุยดอลกรุษานั่งบองปอนคลวนไอผ่องได้สำหรับชมมาได้สบายจัดขนมกาได้โรคลุยห้าวจำนายสำหรับคลวนไอโนเต้กาจำนายสำหรับคลวนไอโดเจียติงสำเร็จบำเพ็ญละอ้อจีลานตุ่มเนื้อหรือก็กาใจวีสีจบเซ็งเซ็งเตียนกาแต่งอนุมันบานเถื่อเอาชมสบายจัดโนตีแต่เปิลได้ชมอาจำนายลุยขนมกาเถื่อใบมวยเอาโกนโกนดอกบักชมนุคือเถื่อเอาชมสบายจัดบอมพอนโดยนี่หายเต้ยจำถาพอลพลายในการลงบ้าคือเวียบไอ้มบ้าเนี่ยต่างออกเนียฉลองกัดเกลียลงบ้านี่บ้านนุนึ่งตัวบานพอลพลายเจียมันคานอาชีวกรรมอาโตมีบ้าสันจะจองเฟอร์พลกันคือการตายปิบาสมาชิกกรุ๊ปนี้ตรึตายฉลองกัดเกลี่ยลมบาอิมเพเรียลแตงอ๋อก็บ้านฉลองกัดเกลี่ยลมบาแตงอ๋อนี่ได้โดยนี่หายสังคมฐานเนี่ยแตงอ๋อนี้มันบอบบังหายต่อสู้ดอตีบันจับในขยมโสมออกก้นตดอลอิมเพียมาสเตอร์ได้บานใจดำเล็กกันลึกทำไมจูนตดอลสมาชิกอัตโตมีตัวตัวบานเพียบจุกใจผ่องแดงขนองขณะเป็นนี้ในขยมก็โสมกรุบเฉยอารมณ์หรือสลินในกันยะโจรวมตุสนะวิดโอกำหนดกู้พิจารณาจังดังทายอัตนายใบนานุในขยมก็โสมกรุบเฉยโจรวมตุสนะแต่งอ๊อกเนียมนุษย์จงใจเพียรานคือโจชนียะไว้แต่ข้อพิสัยการปัจจุบันมันแม้นคล้ายเจมนุษย์ได้เมียนการเกิดขึ้นสมัยการปัจจุบันหนุ่มเต๋คือตรอยคล้ายเจมนุษย์ได้เมียนการเกิดข้อพิสัยการปัจจุบันเริ่มเมียนเยี่ยนตีบุญยังมันไอ้พลาดโรบะได้ดักการบ้านหนุ่มเต๋เมตานาโกต้ามียางกดแต่ยังไอ้ตัวการพลาดโรบะดับใบไอ้มนุษย์มันแหน่ตัวจงใจคือดอมร้อยไอ้กว่าเมียนกำรัดในการเกิดดอลล์ยังพิจารณาคือเจ้ามนุษย์ได้เมียนการเกิดขนมสมัยปัจจุบันปนท้ายการเกิดแบบสมัยปัจจุบันแบบนี้คือมันล้อหนุ่มเตะตามนุษย์ได้เมียนการเกิดแบบสมัยปัจจุบันเมียนเพริโรยจกใจขบัวหรือก่อนเนี่ยได้เมียนการเกิดข้อพิสมัยปัจจุบันเมียนเพริโรยจกใจขบัวเชียงมนุษย์จกใจพิจารณาคือจกจัดในยาไว้ได้ข้อพิสมัยการปัจจุบันการชอบจำนวนปีได้คล้ายเชือกสายบรรทอนมวยนุคือยังหาถ่ายเยี่ยนตีมวยหายการชอบสายบรรทอนเพื่อจะจรงมวยนุคือเยอะหายถ่าเงี้ยนตีปีนับไปได้จ้องแต่งนุบจอบเคลียคลายเจลมหอมวยนุยังหายถ่าเงี้ยนตีใบได้เจตุเตอร์คือเกหายถ่าสตรีดีแน่ดังเตถ่าตาเอาไว้
អ្នកដឹងទេថាតើអ្វីទៅដែលត្រូវចូលទៅក្នុងលំហនោះគឺពេលវេលានៅពេលដែលពេលវេលាចូលទៅនោះវានឹងក្លាយជាញាណទី4ប៉ុន្តែមនុស្សភាគច្រើនរស់នៅក្នុងញាណទី3បើសិនជាចង់មានកម្រិតនៃការកើតដល់លើសលប់នោះគឺត្រូវឆ្លងពីញាណទី3ទៅញាណទី4មានអ្នកខ្លះកំពុងរស់នៅក្នុងញាណ0ក៏មានដែរគឺមនុស្សដែលគ្មានការកើតដល់នរណាម្នាក់ក្រៅពីខ្លួនឯងនិងគ្មានទំនាក់ទំនងជាមួយអ្នកណាទេពួកគាត់គ្រាន់តែមានទំនាក់ទំនងជាមួយមនុស្សពិសេសមួយចំនួនប៉ុណ្ណោះចំណែកមនុស្សជុំវិញផ្សេងទៀតគឺមិនចាប់អារម្មណ៍នោះទេឲ្យតែចិត្តស្និទ្ធជាមួយនរណាម្នាក់ហើយនោះអ្នកផ្សេងចូលចិត្តឬមិនចូលចិត្តគឺមិនខ្វល់នោះទេនេះហើយគឺជាប្រភេទមនុស្សញាណទី1នៅពេលអ្នកខ្លាចជាមនុស្សមានញាណទី2នោះអ្នកនឹងចាប់ផ្ដើមក្រែងចិត្តអ្នកនៅជុំវិញនៅពេលដែលអ្នកចង់មានទំនាក់ទំនងជាមួយនរណាម្នាក់ខ្ញុំចង់និយាយថាគឺអ្នកនឹងចេះក្រែងមាត់ញាតបើសិនជាបែបនោះគឺអ្នកជាមនុស្សដែលមានញាណទី2ហើយបន្តមកទៀតបើសិនជាចង់ខ្លាចជាមនុស្សមានញាណទី3គឺត្រូវធ្វើបែបណាដែរគឺអ្នកត្រូវយកកម្រិតសមត្ថភាពរបស់ខ្លួននៅជាន់នេះយកទៅគិតនិងមើលនៅក្នុងផ្លូវផ្សេងដែលអ្នកដតីមិនអាចគិតដល់មិនមែនគិតពីទំនាក់ទំនងនិងក្រែងចិត្តអ្នកផ្សេងនៅជុំវិញខ្លួននោះទេក្រៅពីទំនាក់ទំនងរវាងដៃគូប្រសិនជាអ្នកជាមនុស្សម្នាក់ដែលចេះគិតពីទំនាក់ទំនងរវាង sponsor ក្រុមហ៊ុននិងក្រៅក្រុមហ៊ុនដោយប្រើការគិតក្នុងផ្លូវផ្សេងដែលអ្នកដតីគិតមិនដល់នោះអ្នកនឹងជាមនុស្សដែលមានញាណទី3ហើយដែលហៅថាមនុស្សមានញាណទី5នោះគឺការដែលចេះយល់ស្របជាមួយទស្សនៈរបស់មនុស្សដែលមានកម្រិតខុសគ្នាពីខ្លួននោះយើងហៅថាមនុស្សមានញាណទី3ត្រូវទេហើយបន្ថែមពីញាណទី3នេះបើសិនជាយើងចេះបន្ថែមនៅពេលវេលាដូចជា50ឆ្នាំទៅមុខឬក៏20ឆ្នាំទៅមុខទៀតតើនឹងមានអ្វីកើតឡើងនោះអ្នកនឹងក្លាយជាមនុស្សដែលមានញាណទី4ដោយនេះហើយយើងត្រូវឆ្លងពីលំហបច្ចុប្បន្នចូលទៅក្នុងអនាគតហើយត្រូវបន្ថែមពេលវេលានាពេលអនាគតចូលទៅក្នុងលំហបច្ចុប្បន្នតើត្រូវដែរទេធ្វើបែបនេះគឺយើងមានសមត្ថភាពដើម្បីចូលទៅក្នុងអនាគតបានទោះជាយ៉ាងណាក៏ដោយមានករណីជាច្រើនដែលធ្វើឲ្យយើងមានការខកចិត្តយ៉ាងខ្លាំងជាមួយនឹងស្ថានភាពបច្ចុប្បន្នឧទាហរណ៍ដូចជានៅពេលដែលយើងមានអាយុ80ឬ90ពេលនោះយើងនឹងចាស់ហើយមានជំងឺប្រចាំកាយយើងនឹងមានការខ្វល់ខ្វាយមិនដឹងត្រូវធ្វើយ៉ាងណានោះទេដូចនេះហើយដើម្បីដោះស្រាយបញ្ហាទាំងនោះគឺយើងត្រូវចូលទៅក្នុងអនាគតតាមរយៈការគិតរបស់យើងតើយើងនៅក្មេងតើយើងនៅមិនទាន់ចាស់ជាងនេះអ្នកទាំងអស់គ្នាមិនអាចរកលុយបាន 50,000 ឬ 100,000 ដុល្លារបានភ្លាមៗនោះទេតែមានករណីមួយដែលអ្នកអាចធ្វើបានគឺនៅពេលដែលជួបនឹងសំណាងនោះបច្ចុប្បន្នរបស់អ្នកនឹងផ្លាស់ប្ដូរទាំងស្រុងតើសំណាងនោះជាអ្វីដែរគឺជាការឈ្នះឆ្នោតឬអ្វីមួយដូចនោះឈ្នះល្បែងស៊ីសងឬក៏ឈ្នះការភ្នាល់ប្រណាំងសេះជាដើមក្នុងករណីបែបនេះភាគរយនៃភាពបរាជ័យគឺមានខ្ពស់ជាងភាពជោគជ័យដែលអ្នកត្រូវទទួលបានវាពិតជាពិបាកណាស់ក្នុងការផ្លាស់ប្ដូរស្ថានភាពបច្ចុប្បន្នយើងមិនអាចផ្លាស់ប្ដូរអតីតកាលបាននោះទេប៉ុន្តែយើងអាចផ្លាស់ប្ដូរអនាគតបានហើយបើសិនជាយើងគិតពីអនាគតតាមបែបសម័យកាលបច្ចុប្បន្ននោះគឺយើងមិនអាចសម្រេចអនាគតបាននោះទេគឺត្រូវមានញាណទី4ហើយគិតក្នុងផ្លូវផ្សេងដែលអ្នកដតីមិនអាចគិតដល់ត្រូវមានការកាត់ខុសគេរហូតដល់ថ្នាក់អ្នកនៅជុំវិញខ្លួនអ្នកនិយាយថាអ្នកដូចជាមនុស្សឆ្កួតញាណទី5គឺនិយាយអំពីលំហពេលវេលាដែលត្រូវបានពុតឲ្យកោងការចាប់ផ្ដើមនឹងទីបញ្ចប់គឺធ្វើឲ្យអាល់ហ្វានិងអូមេហ្គាជួបគ្នាលំហពេលវេលាត្រូវបានពុតឲ្យកោងនេះគឺអ្វីដែលលោកអាញ់ស្តាញបានពន្យល់ក្នុងទ្រឹស្ដីនៃទំនាក់ទំនងនៅពេលលំហត្រូវបានពុតឲ្យកោងវាគឺធ្វើឲ្យពេលវេលាមានការផ្លាស់ប្ដូរដូចនេះហើយប្រសិនជាចំណុចចាប់ផ្ដើមជួបជាមួយនឹងចំណុចបញ្ចប់នៅពេលចាប់ផ្ដើមអ្វីមួយត្រូវធ្វើឲ្យលឿននៅពេលចាប់ភ្លាមនោះត្រូវចាប់ផ្ដើមវិញឲ្យលឿនផងដែរឥឡូវនេះហើយត្រូវពុតលំហពេលវេលាឲ្យកោងដើម្បីយកពេលវេលានាពេលអនាគតយកមកដាក់ក្នុងពេលបច្ចុប្បន្នដែលយើងកំពុងរស់នៅនេះហើយអ្នកទាំងអស់គ្នាត្រូវគូក្តីស្រមៃនឹងទស្សនវិជ្ជាជោគជ័យរបស់ខ្លួនដូចជាជីវិតដែលមិនបារម្ភពីប្រាក់ចំណូល
ชีวิตได้เมียนเสรีเพียบอาจเฝ้าดำนากรมซานตะกรุบตีกันไหลชีวิตได้เมียนแต่ถมชีวิตได้อาจช่วยใจรุมเลยหนึ่งต้องได้สังคมแต่การแน่ได้ลำบากชีวิตได้อาจใจรุมเลยมันสนใจแต่การแน่จัดแข่งคือเต้ากูต้นตะเพียบชีวิตอย่างนี้รถยกเวียหมกดันในคลองเปย์ป้าจับบอลระบายเยิ้งหายรัวเนอร์แบบนู้เชื่อมวยหนังแก้กัดหนังก็ได้สมัยบาสันจะยืนเฟอร์แบบนู้อากาศปะเกเรียนเนี่ยหนังเมียนก้าปลายพรูลหาตามรอยยะก้าพลับดอกอากาศปะเกเรียเยื่อนั่งตัวแบนกำลังจมรอยดับใบสปูดการก้าวดาวจกใจผ่องได้ในหายคือเชื่อรูปเพียบจกใจได้แน่แต่งออกขณีบ้านสอดเสนในขนมเสือเผยเนตตะก้าชีวิตมวยเวนเตียดเนเปสอดเสนเนตตะก้าชีวิตคือเต้าสอดเสนอ่อมปีก็ได้สบันดอทอมระบอเนี่ยดักก้าวดาวทอมเนี่ยแต่ทว่าเนี่ยไม่น่ารำคาญบาสันจะไอ้สำราญเบียบานแมนตัวสลับก็ขยมอ้อจัดได้คือตระดาโกดาวถมแต่ไอ้ทว่าเนี่ยเฮียนต่อสู้ดับใบสำราญเบียบาเมอร์เนี่ยจกใจแต่กวาดบ้านสะเซเนตกาชีวิตผิดจราอ้นคือพวกกวาดบ้านดาโกดาวถมรอฮอดดัตนะกรอนแต่กระดาษทว่าพวกกวาดใกล้มันลุกอย่างน่ามันหยบนี้สมเนี่ยแต่งออกขณีบ้านกำนัดโกดาวชีวิตได้เนี่ยแต่งออกขณีจังบานถ้าจะจงกร้อยส้มรมลักเนตแต่งออกเทศซาจิตทำไมมันต้องเด็ดแทนดามใบตัวบ้านจกใจมนุษย์มันแอบมันแอบเตรียมเมียนกำรัดในก้ากระดอลลกได้แนบเซยมันอายกระดอลใช่สำหรับสายวิดีโออันใหม่ๆนี้เป็นชิมินอัตนาสำหรับในขยมเหมือนแตนจะเอาลูกสไลด์ในกระยาเวงแต่ชีจมนุ้ยดอลเอาลูกสไลด์ในกระยาได้เต้จากในขยมชีเจ้าท่าชีจมนุ้ยก็โดยชีกันลึกขนมกายกเตอร์อภิวัตกรมตัวบ้านพิมจุกใจฝั่งใดขนมขณะเป็นนี้ในขยมส้มจมเรียบอันปีปอร์มเบียนบักกระมวลอาตมีในที่ไงตีดับประปีคายใส่ฮะชนะปีปอนมาภายเบยหนังเมียนกรรมวิธีสิคาสลากรายมองตัวหนังเทวกาบไซต์ตัวออนไลน์ปีมิชแอมโดลอัปรมอัตมีตัวตามระยะยูทูบจีพลายการบอัตมีกัมพูชีหลังจากน้ำปีมองประมวยหนังโซนโซนเนตีละเงียบของแดดโดยเฉพาะโซนคอมเพล็กโจรวมตามนันตุสนะแต่งออกเหนือฮาวิคอมเพล็กแชร์ลิงก์แต่การได้กู้ระบอโลกโลกไซน์หนึ่งกันแย่ดำใบตัวแบนปอร์มินบันทายของแดดในทั้งไอตีมาเผยคายใส่ฮะชนะปีปอนมาเผยใบคางมกนี้ยังนังเบียนกรรมวิธีสิคาสลาหมุดไงในตีรุมแคตตะเกาได้นังประปรเตยในแซลสลาแคตตะเกานังเบียนกาบไซต์ตัวตามระยะยูทูบจีพลายการะบออัตมีกัมพูชีได้นังจับน้ำกรรมวิธีในมองมวยระซีลต่อเตยดูเช่นนี้ส่งคอมเพล็กโจรุมตามนันตุสนะแต่งออกนี่หายคอมเพล็กช่วยแชร์ลิงก์ตะการได้กูระบออัลโลกโลเซนิกยาผ่องได้ในทั้งไงตีมาภายประมวยคายไซฮะชนะปีปอนมาภายใบคางมกนี้ยังกำเนียนสิคาสลาอมปีเพียบโจกเจอัตมีกัมพูชีด้วยฉะนั้นในขยมทรงกรมเจริญอัลโลกลอสเซนิกเนียโจรวมใบบานชันก็ก็ได้เมียนแกปนกิตยุโดยกราวมาสเตอร์แพ็กมียงด้วยฉะนั้นทรงคอมพลีทเจริญโจรวมใบบานชันก็ก็ต่างอันนี้ผ่องได้นะครั้งขณะเป็นในผ่องได้ยังก็เช่นเราตีบรรจับตายมุนหนึ่งบรรจับในการวิธีระบายยังในขยมกระทรวงอันนี้โจรวมโซปิสลาวจมูกหนึ่งขยมต่างอันนี้ผ่องได้จะทรงปรองเปรียบโซปิสลาวจับดำกรุบมนุษย์ถอไกลชนายกุมนัดตรายเมียนจุ่มเนื้อดะโคลนไอเตียบสู้สู้สู้จานิคยมกสมทลายอำนาจก้นอย่างเชื่อเชื่อแต่ดอกอาลูลุกเซนิกันยะดับบานจำนายเฟเวอร์เลดอมมีนอำไลจะรวมตามนานตุสนะกรรมที่ระบายยิงตั้งเป็ดดำมรหดดอกจับผ่องได้ขนมขณะเป็นนี้นิคยมไดมอนมาสเตอร์เซนเนตส้มลมอ่อนไกลกรุบจุ่มเรียบเลี้ยจุ่มคลิกขนมอากาศกลายเตียนผ่องได้บ๊ายบาย